สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไตร่ไหว้สาถวายความเคารพครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ทุกวัดวาอาราม แล้วก็ขอเจริญปอน เจริญชัย เจริญสุข มายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชนคนดีตังหลาย ป้อออกแม่ออก ป้อหลวงแม่หลวง ป้ออุ๊ยแม่อุ๊ยเฮานี่เนาะ คนเฒ่าคนแก่ตี้เปิ้นเปิดวิทยุ เปิดเครื่องฮับ ฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือน อยู่ในเวลานี้เนาะ เวลาดีตี 3 ป๋าย ก็มาปบมาปะกับตนโตแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงหนันชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ตุ๊ลุงก็ได้รับการมอบหมายจากหลวงพ่อพระครูสาธุกิจจานันท์ เป๋นตั๋วแทนจากวัดพระธาตุดอยน้อย สนองงานครูบาอาจารย์เนาะ ก็มาอู้มาจ๋า แล้วก็ได้ข่าวสารงานบุญมาอู้มาจ๋าพ่อง เป๋นกระบอกเสียงหื้อครูบาอาจารย์ตี้เปิ้นมีก๋านมีงานแต่ละวัดตึงสองฝั่งปิง เปิ้นเรียกว่าสายสัมพันธ์สองฝั่งปิง เปิ้นมีกิ๋นหั้นตานวัดนั้นตานวัดนี้ ตุ๊ลุงก็ได้เป๋นกระบอกเสียง คือเป๋นก๋านกระตุ้นก๋านทำบุญ จำเตอเฮาอู้อยู่นี่นะ อู้อยู่ตี้วัดพระธาตุดอยน้อยเนี่ย ได้ยินแผวเมืองฝางปู้นเนี่ยดู ปี้น้องตังเฮานี่เมื่อก่อนเปิ้นอยู่ตังเฮา เปิ้นไปอยู่เมืองฝาง เออ บ้านเฮาจะมีงานเฮ้ย ได้ยินตุ๊ยองนั้นอู้นะ มันจะมีงานตานข้าวสลากว่าหั้นน่ะ มันได้ยินว่า โอ้ย เคิง เปิ้นเรียกว่าคืนนี่สำคัญได้ไหมเนี่ย คืนนี่สำคัญอย่างใด อย่าง 100.25 เมกะเฮิรตซ์น่ะ เมืองฝางนี่นะ ได้ยินแผวแม่อาย แผวไชยปราการ ได้ยินแผวอันปู้นน่ะ ปี้น้องไตอยู่หลายตาตอน เปิ้นยังโทรมาหาตุ๊ลุงหลังไมค์นะ ปี้น้องไต ได้ยินไปไกลเนาะ สายปี้สายน้องตุ๊ลุงตี้อยู่ตังแสนตุ่นหมื่น เปิ้นก็ยังโทรมา แม่ป้าโบมมันเขาก้านี่ แต่เปิ้นโทรในรายการ โทรในหลังไมค์เนาะ ป้าก็ฟังตุ๊ตึงวันน่ะ แต่มันโทรบ่ได้นะ เปิ้นโทรมาหลังไมค์ เนี่ยความสำคัญนะ ญาติโยมตังหลาย ซ้ำเตอตุ๊ลุงกล่าวเคิง ข่าวสารงานบุญกา กิ๋นแขกแต่งงานเนาะ อันนั้นแต่ก็มีก็ว่างานวัดงานวา ซ้ำเตอก็เปิ้นได้ล่วงลับดับขันไปนี่ เปิ้นก็ฮู้กั๋นเนาะ งานหั้นมีงานนี่มีเนี่ย คือผลดีของบุญเนาะ เทคโนโลยี อู้อยู่ตี้นี่นะ ได้ยินแผวลำปางเมื่อเนาะ ศรัทธาเนาะ อันนั้นก็ฟังกั๋นไปเน้อ ฟังกั๋นไป คืนสำคัญแต๊ๆ ตังปู้น ตังเหนือสุดก็ตัง 100.25 เมกะเฮิรตซ์ วัดน้ำบ่อซาววา พระบาทอุดมนะ คืนบุญแถมคืนนึ่งเนาะ ค่ะ แล้วก็คืน 96 เมกะเฮิรตซ์นะ จุดศูนย์นี่นะ ดอยสุเทพนี่ก็คืนนี้ก็ดังไปไกล บ่ว่าจะเป๋นตังอำเภอ ตั้งแต่ดอยหล่อ จอมตอง หางดงนี่นะ ไปฮอดลี้ปู้นนะ ศรัทธา ไปเมืองเถินปู้นนะเนี่ย 96 นี่นะ สันป่าตอง ดอยหล่อ จอมตอง อำเภอลี้ สันกำแพง ดอยสะเก็ด แม่ออน สันทราย ป้าวเนาะ แล้วลำปางแจ้ห่มปู้นน่ะนะ แม่ริม เจียงดาว แม่แตง แถวๆ ในเมืองซ้ำได้ยินถี่ เปิ้นอยู่โฮงยาก็ได้ฟังชัดเจนเนาะ อันเนี้ยมีความสำคัญเนาะ อยู่ตี้ไหนก็ฟังกั๋นได้ พลังของคืนเนี่ย รวมตั๋วกั๋นได้ง่ายตี้สุดอะ ศรัทธาญาติโยม กึ๊ดยามเมื่อฮอดเฮาไปกิ๋นไปตานตี้หั้นตี้นี่แล้ว รวมพลได้นักตี้สุดนะ เพราะว่าก๋านฟังนี่นะ มันหูจดจ่อกะเสียง ต๋านี่เฮาบ่ต้องเอาไปฟังละ เยียะก๋านหลับต๋าแต๊บ นึ่งข้าวเป่าไฟแหมกิ๋น หยิบจักหยังได้สบาย แต่ว่าเอาหูจดจ่อ เสียงของเปิ้นเมื่อใส่น้ำบ่าลำไยก็เอาตุ๊ลุงไปโตย นี่ เอาหยังเอาตุ๊ลุงไปโตย ก็วิทยุเอาไปก้างอยู่ตี้ ห้อยอยู่ตี้หั้น กิ่งบ่าลำไยก็ใส่น้ำลำไยไปกะเนาะ อย่างไอ้โควิดเขาเนี่ย อันนี้ความสำคัญของคืนเนาะ ใครขี่รถไฟเว้ย อาจารย์พระครูเปิ้นประกาศกำเดียวก็ติ๋มอะเนาะ อันนั้นก็เป๋นความสำคัญของคืนเน้อ ศรัทธาญาติโยมตังหลาย ก็ฟังกั๋นไป เฮาก็มีความกตัญญูพ่องอี้นะเนาะ กตัญญูกับคืนเป๋นจะใด ก็เอี้ยกะเปิ้นจะจัดไปกิ๋นหั้นตานนี่ก้านี่ อย่างตี้ผู้นำบุญของเฮาเนาะ อาจารย์ท่านพระครูอภิวัฒนวิกรม เปิ้นก็จะไปจ้วยคืนตัง 100.25 ตังเมืองฝางปู้นเนี่ย เฮาก็จ้วยกั๋นฮอมก้าน้ำก้าไฟกะ จ้วยกั๋น ถ้ามีไฟเฮาก็บ่ได้ยินนี่นะ เป๋นคืนกตัญญูเนาะ ฟังโดยดี เฮาก็หยอดน้ำมันให้พ่องเนาะ รถน่ะ มันมีน้ำมันมันก็บ่แล่น มีรถยนต์ร้อยคันปันคัน บ่มีน้ำมันรถนั่นก็บ่แล่นนี่ สำคัญตี้สุดอย่างตุ๊ปี้พระครูสมศักดิ์ว่าน่ะ น้ำมัน อัน ก้าน้ำก้าไฟนี่ก็สำคัญเนาะ เหมือนกับเฮาความกตัญญูกตเวทีต่อป้อต่อแม่เอกอะเนาะ อย่างเปิ้นเตสน์ หลวงพ่อเปิ้นเตสน์แต่คืนแล้วเนี่ย เรื่องเปตพลีกา เปิ้นบ่ต๋ายก็เลี้ยงโดยกาย ถ้าเปิ้นต๋ายแล้วก็เลี้ยงโดยวิญญาณ ก็หมั่นกิ๋นหมั่นตาน ตานโก้ข้าว เมื่อก่อนนี้ลูกตังสี่ตังห้าตังเจ็ดตังแปดนี่ ถ้าป้อถ้าแม่มากิ๋นข้าวเตยนะ ล้อมวงกั๋นไว้ก่อน ไผมันจ๋ำตั๊วลูก เอา รอป้อรอแม่มาก่อน ป้อแม่จ๋ำเจิมไว้ก่อนเนาะ แต่จะเอาเข้าปากกำลุน ว่าเดี๋ยวนี้ว่าเถอะ เผื่อไว้ฮ้องป้อ ป้อเอ้ย แม่เอ้ย มาเว้ย เผื่อป้อเผื่อแม่มา ป้อดาดีไปตักแถมถ้วย อย่างตี้วัดพระธาตุดอยน้อยนี่ก็ ถ้าหลวงป้อมานี่ก็นั่งเคิ่งไอ้ห่าเน่อ หลวงป้อไป อัน มานั่งปรากฏตี้ในโฮงฉัน แล้วก็ปฏิสังขโย ปันปอนอย่างให้เรียบร้อยก็เอานี้เริ่มฉันกั๋นน่ะ แต่เปิ้นมาก้า เปิ้นติดแขกก้าหยังก้า ป้าน้อยเขาก็นั่งเฝ้าข้าวอันนี้นะ อู้กั๋นไปยาวก็เดียวกั๋นเน่อ ตุ๊ลุงจะได้ไหว้พระก่อนเน่อ ศรัทธาญาติโยมตังหลาย วันนี้เป๋นเจ๊าวันเสาร์ เจ๊าสุดท้ายของรายก๋านจัดตุ๊ลุง แหมกำก็รอทั้ง 2-3 วันโยม ตุ๊ลุงก็จะไปเซาะหาข้อมูลเนาะ มาอู้มาจ๋า มาเตสน์น้ำเตสน์ธรรม หื้อศรัทธาได้ฟังกั๋นนี่กั๋นเนาะ วันพูกเฮาก็ฟังอาจ๋ารย์ ผอ. เฮาไปเนาะ เอาละ แม่หลวงไปเฝ้าลุกมาเถิดเน่อ ตุ๊ลุงจะไหว้พระกั๋นเน่อ แล้วก็สวดมนต์กั๋นเป๋นลำดับต่อไป อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกะยะนัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ Jayassu jayamaṅgale aparājitapallaṅke sīse paṭhavipokkhare abhiseke jayabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu sabbarogo vinassatu mā te bhavatvantarāyo sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. สูตรตวยแตนก็แม่หลวง ใครว่าโวยไปกะ พองเปิ้นมาถามว่า ตุ๊ บทสุดท้ายตี้ตุ๊สวดมันเป๋นสวดหยัง โอ้ อันนี้เป๋นสวดสำคัญกั๋นแล้วเน่อ สวดชยันโตนี่นะ ชัยมงคลคาถาเนี่ย ศรัทธา สำคัญอย่างใด ก็อันนี้ก็กาละตี้เปิ้นมีฤกษ์งามยามดี จะวางศิลาฤกษ์กา ยกจอฟ้า ยกยอดฉัตรกา นี่ จะประกอบคุณงามความดี เปิดป้ายก้ามสังฆาเนี่ย เปิ้นจะสวดนั่นเนี่ยดู ชัยมงคลคาถานี่นะ ชยันโตเนี่ยนะ ศรัทธา อันนี้มันจะพร้อมกั๋นหมดเนาะ สมมุติว่าเปิ้นจะยกจอฟ้าเนาะ วิหารหลวง พระเจ้าตุนหลวงบ้านหุ่ง วันนั้นไปจ่วยงาน บ่ใจ้ไปจ่วยแหละ ไปฮับตานนะ ไปสวดมนต์ตี้วัดอันพระเจ้าตุนหลวง วัดพระครูใหม่ป้ายแดงอะเนาะ โอ้ มาจับใจ๋โฆษกนะ ลูกหลานเปิ้นอู้ดีอู้ม่วน ว่าปี๋หน้านี่เอามาตังดอยน้อยกั๋นนะ เพราะนั้นเวลาเปิ้นจะยกจอฟ้าเนี่ยขึ้นนะ ปอดู กำสวดอันนี้มันจะพร้อมกั๋นสี่อย่างเน่อ กั๋นเวลายอดจอฟ้าจอเอก ขยับเลาะอี้บ่ จะขึ้นบุญยอดจอ ยอดนั้นวิหารแล้ว เปิ้นก็จะตีก้องอุยอุยหน่อยนึ่งแล้วเนาะ ตุ๊เจ้าก็ชยันโต โพธิยามูเล อันนี้ ก็เดี๋ยวก่อน เพลงมหาฤกษ์ก็เอานี้ เพลงมหาฤกษ์ ตัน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 นั่นน่ะ เพลงมหาฤกษ์ละไป ปอเอาแล้ว หยัง เอาบอกฟืนบอกไฟ ตะไลไฟปะเนียงตี้วัตถุเสียงดังอะ ต้ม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 บุญมงฟ้าบุกะ เปิ้นจุดพลุกั๋นน่ะ ดังก้องอินก้องพุ่มหมดน่ะลุงเด้อ อันนี้ก็คือบทตี้เปิ้นสำคัญ ตี้เปิ้นวางศิลาฤกษ์กา เปิดป้ายกา ยกจอฟ้ายอดฉัตรนะ ทำกาละมงคลต่างๆ นะลุงเด้อ เปิ้นถามว่า อิติปิโส กำไหว้พระเจ้านี่ก็ฮู้ว่างอไอ้น่ะ แต่ว่าชยันโตเนี่ยหมายความอย่างใดตุ๊ ก็เป๋นอย่างเอี้ยเนาะ ศรัทธาเนาะ อันนั้นวันนี้ก็มาปบมาปะกั๋น ตุ๊ลุงก็เจริญสวดมนต์ไปแล้ว ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ได้ดลบันดาลมาปกป้องคุ้มครองฮักษายังเจ้าสมณะศรัทธาและมหามูลศรัทธาข้าพเจ้าหมู่เฮาเจ้าข้าตังหลายเนาะ ตึงภายในตึงภายนอก ก็ขอหื้ออยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยกั๋นเนาะ อย่าเจ็บอย่าจน ไปตางใดก็ต๋าม ไปเหนือไปใต้ ไปใก้ไปไก๋ ไปกับยศยานรถลาพาหนะต่างๆ ก็ขอเดินตางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทาง ไปดีมาดี แม่นว่าจะไปขึ้นสู่ลุงหาผู้หลักผู้ใหญ่ ไปติดต่อธุรกิจการงานต่างๆ ก็ขอประสบความสำเร็จเน่อ แล้วก็ขอ เอิ้นกำนี้ไปเป๋นก๋ำลังใจ๋ ป้อออกแม่ออกศรัทธาตี้เปิ้นเดินเหินไปไหนมาไหนบ่ได้ อยู่เป๋นโรคติดตั๋งติดเตียงก็ดี แม่หลวงเอ้ย ฟังน้ำฟังธรรมไปเต๊อะเนาะ เป๋นกู้เป๋นกีมกั๋นไป เป๋นก๋ำลังใจ๋สำหรับปี้น้องป้อออกศรัทธาตี้เปิ้นไปนอนฮักษาตั๋วอยู่โฮงยุกโฮงยา ก็ขอหื้อแคล้วคลาดปลอดภัยนะ ปันได้ออกโฮงยาอยู่ดีมีสุข โรคภัยไข้เจ็บหื้อมันหอมมันหายไป เต๋อแม่เขาเนี่ยอยู่บ้านอยู่จ้อง โอ้ สำเต๋อมันได้ยินวิทยุนะ มันกระวนกระวาย สิ่งตี้เกยได้ยินมันบ่ได้ยิน เต๋อมันสถานีมันซ็อตก่อนนี่ เฮาจะฟังนิยายแต๊ๆ นะโยมเนาะ ก่อนนี่เฮาจะฟังนิยายเนี่ย สถานีมันซ็อตไปนะ บ่ได้ยินสักกำ ก็ทำจิตใจ๋ว่า เสียดายหน่อยอะ แต่ก่อนก็ ตุ๊ลุงนี่มันฮูมซ้อดอก ซ้อมก่อนนี่ สมัยปี้น้อย เปิ้นซ้อเรื่องหมาเก้าหาง หมาคุณคามกา จันตะคาปูจีกา เปิ้นซ้อดอก คณะดาวรุ่งกา ป้าเอ๋ยเขา คณะดาวรุ่งนี่นะ คณะอันของแม่ครูแสงเอ้ย สุริยมนเขากาเนี่ย เอา เปิ้นซ้อเป๋นข่าวเป๋นนี่ดอก อย่างเฮาฟังธรรมวันศีลนี่กะโยม สำเต๋อก็มีตังป้อครูคำผายเมืองน่าน ผ่องกายาสตรีตราบ่อน้ำเนี่ย ยังได้ฟังอยู่ร่วมก่อนนะ แล้วก็บริษัทสยามศิลปินการละคร คณะเกตทิพย์เนี่ย อาจารย์เอาหลักว่าน่ะ เกตทิพย์เนี่ยเมื่อก่อนเปิ้นแสดงเลย เปิ้นเล่นละครเรื่องเขาใหญ่กา เขาใหญ่กา ชุมแพกา ทุ่งลุยลายกาเนี่ย เปิ้นก่อนนี่จะได้ฟังสถานีวิทยุ แล้วก็ฟังละครก่อน แล้วเปิ้นจะมีหนังเนาะ โอ้ย ละครนี่ม่วนแต๊ม่วนว่า ใค่หันหนังมาหน่อยอะ ไปผ่อหนังก็สำเต๋อเฮาโตหมอกหามเนี่ยเนาะ เข้าแอบตัวนี้ เข้าแอบเปิ้น เข้าแอบเปิ้นกั๋น เข้าแอบหมายความว่าเข้าไปตวยคุณใหญ่อะ แล้วเปิ้นก็ปล่อยเข้า สำเต๋อก็เปิ้นตะนี่ ตะเฮาก็ได้ออกมา ไอ้ก็เดี๋ยวหมอนั้นมาแล้วเฮาก็เข้าแอบเปิ้น แล้วเต๋ออ้ายเปิ้นก็ใจ๋ดีนะ ไปตวยอ้ายเนี่ย ไปขึ้นผ่านเนี่ย บ่รู้กั๋นเฮาเข้าได้นะ ใจ๋ดีบ่รู้ เข้าในโฮงหนังเราเนี่ยนะ อันนี้ก็สมัยแต่ก่อนแต๊ ก๋านเลี้ยงควายอยู่ก๋างตุงก๋างนา เปิ้นประกาศกล่าวขายหนัง สายหนังขายยากา อี้น่ะ ใจ๋ดีอันนี้แล่นตวยลุ่มๆ มาก่อนน่ะ ก๋านเวลาเปิ้นจอดตี้บ้านป้อหลวงแล้ว ป้อหลวงมือสายคำเนี่ย ปุดโธ่ ใค่เกตนี่ป้อหลวงเนาะนี่ จะได้ป้อหลวงอนุญาต เจ้าอาวาสบ่อนุญาตนำเนาะ เปิ้นปิ๋นเปิ้นเจ็บอยู่ตังหน้าวัดเนี่ย มาเคิงมาเดินเนี่ย มาซ้ำหื้อเปิ้นหิต๋ายโว้ยก้าย ตุ๊ลุงมือสายหน่อยอะ โธ่ ใค่เกตเนอะตุ๊ลุงนะเหมาะนี่ สมัยแต่ก่อนนี่ โอ้ มหรสพมันจะมีหยังหนัก ศรัทธาเอ้ย ดนตรีก็มีกะศรีสมเพชร หน่อมก่อนอะ คุณอาจารย์เนี่ย ประสิทธิ์นะ ประสิทธิ์ ศรีสมเพชรเนี่ย ดนตรีนะ พิณศรีวิชัยก้าอะ ก็ก่อนกับเดี๋ยวนี้มันเหมือนกั๋นเนาะ ถ้ามีก๋านมีงานนี่คนนี่เต็มวัดเต็มวา แล้วก็เปิ้นก็มีก๋านตี๋กั๋นเหมือนกั๋นเดิมก่อนนะ ตี๋กั๋นก่อนเปิ้นจะมีเครื่องทุนแรงเนี่ย ละกุยหมูเนี่ยซะนะ ละกุยหมูนะ ซะเด้อ ก็มันได้กี่กล่อม มันสมัยมันก่อนนะ แล้วก๋านเปิ้นปอยหลวง เฮาหันขี้เหล้า มันเมาเหล้านะ มันเมาเหล้า แล้วคน แต่ว่าหนุ่มก็บ่ใจ๋ เฒ่าก็มอง บอกสมังคืบเนี่ยเนาะ บอกอันมีลูกมีหลานแล้วนะ บอกโธ่ แก่เสือนี่อกแดงปึลึงนี่ อันนี้ก็อู้ถึงสมัยมันเก่า แต่เก่าแต่ก่อน อาจจะมาย้อนยุคมาผอม เดี๋ยวนี้มันมีออ ไปเก็บผักแว่น ไปเอาเตากังตุงกังนา ผักกาดนา เอามากินเผื่อหลายก็เอามาเผื่อพี่น้องชาวบ้านนี่มันใครมีอะ มันออกกาดหมดละ เห็ดถอบยังออกกาดมาน่ะเนาะ ศรัทธาเนาะ โห รอบสองนี่แน่นหนาว่ะเขาว่า เห็ดถอบรอบสองนี่นะ ขาวแหละ จัดเหมาะแหละ เด็กชั้นหลายคาบอันนี้เขา ว่าก็ไปขึ้นเฮือนใหม่ด้วยหล่อนี่ก็เปิ้น อัน แกงเห็ดถอบก็จัดลำอะ แล้วก็เปิ้นมีหยังสามอย่างกันเนาะ เปิ้นจะมีน้ำพริกตาแดง แล้วก็ปูแดง อันนั้นนี่เปิ้นปิ้นลาบเนาะ แล้วก็มีแกง อันนี้กะ แกงเห็ดถอบ เขาจะถามเฮานี่ง่ายตื้อเลย อัน ตุ๊ลุงจะมักอันใดนะ มันต้องบอก แล้วน้ำพริกตาแดงนี่มันลำเนี่ย มันหอมน่ะ อาจารย์สมหวังถามว่า อันนี้แม่ตำเองกะ เปิ้นว่ามันใจ๋ซื้อมานั่นเนาะ แต่ว่าเปิ้นเอามาตำแถมกำนึ่ง เพิ่มเข้มข้นเข้าไป เอาน้ำห้าใส่แถมนี้ว่ะ เหมาะ โอ้โห หอมดีหอ นึ่งผักไอ้นี้ โอ้ โอ้ อู้ไปลำไป ไปติ๊กๆ เฮาศรัทธาเอ้ย มาปะกั๋นวันนี้ก็ตรงกับวันเสาร์เน่อ ศรัทธาญาติโยมตังหลาย วันเสาร์วันนี้ก็วันตี้ 17 อะ วันนี้ก็เปิ้นมีงานบุญตี้วัดพระพุทธบาทตากผ้าเน่อ วัดพระบาทตุ๊ลุงก็เกยไปอยู่ แต่วันนี้ตุ๊ลุงได้ไปเฝ้าวัด หลวงพ่อเปิ้นไปทำบุญครบวันคล้ายวันมรณภาพของหลวงปู่ครูบาเจ้าพรหมา พรหมจักโก นะ ซึ่งก็พระสงฆ์เจ้าจ๋ำนวน 170 ต๋นน่ะดู เปิ้นก็จะได้ไปสวดพุทธมนต์ธรรมนิยามสูตร เปิ้นจะมีทุกปี๋ 17 นะ 17 สิงหาเนาะ ฉะนั้นก็วันนี้ก็งานบุญมีปุณเน่อ ปากั๋นไปหลายๆ ศรัทธาตังป่าซาง บ้านใก้บ้านฮิมกั๋นเนาะ ใผจะเอาโฮงตานไปเปิดก็ไป ไปออกโฮงตานกั๋นเนาะ ตุ๊ลุงก็กล่าวเปิ้นตึงวัน ตึงวันนี้มีเน่องานสลากนะ บึดก่อนข้อมูล อาจารย์ ท่านพระอาจารย์พงศกร กัลยาณธัมโม ตุ๊ปี้น้องจากวัดวังขามป้อม เปิ้นเขียนข้อมูลมาเนาะ กิ๋นหั้นตานนี่ วัดหั้นวัดนี่มีมาแล้วอี้นะ บึดก่อน บึดก่อน แต่ประกาศข่าวสารงานบุญ วันนี้ก็สายไก่เฮาน่ะเกมโตเน่อ ถ้าบึดก่อ แต่เจ้านี่ก็ตังปี้นานดิบเนี่ย ปอมอเลิน พรหมมาแบน ขอปิ้นสายแหลกแก่ก้ามเลยตุ๊ลุงเนี่ย เปิ้นโทรเข้าก่อนรายการ กับน้องเบลกะ ก็ปิ้นหยังอะเนาะ เอาละเนาะ ตอนนี้ไปตุ๊ลุงจะอู้เรื่องบุญ บุญคืออะไร ก็คือมันปิ้นธรรมนั่นน่ะนะ ศรัทธาญาติโยม ตุ๊ลุงก็ว่าจะเอาธรรมมาเตสน์ ก็คือปิ้นธรรมบรรยายนั่นแหละ แต่ว่าเฮามันตั้งนะโมบ่ได้เนาะ จะเป๋นเรื่องบุญ อู้ไปอู้ไปเรื่องบุญ บออุบุ บุยอบุญ บุญคืออะไรนะ บุญนั้นก็คือสิ่งตี้เกิดขึ้นในจิตใจ๋เฮาแล้ว ทำหื้อเฮาจิตใจ๋ใสสะอาดนะ ปราศจากความเศร้าหมองขุ่นมัวต่างๆ ปราศจากมลมลทินต่างๆ นะ ก้าวขึ้นสู่ภูมิตี้ดีว่ะ เปิ้นว่า เกิดขึ้นจากก๋านตี้ใจ๋สงบ ทำหื้อเลิกกึ๊ดเฉพาะสิ่งตี้ดีๆ นะ สิ่งตี้ถูก สิ่งตี้ควร คือปิ้นประโยชน์ เปิ้นว่า แล้วก็อู้ดีทำดีต๋ามตี้กึ๊ดนั้นนะ บุญเมื่อเกิดขึ้นแล้วก็ย่อมส่งผลปรุงแต่งใจ๋ของเฮาหื้อมีคุณภาพดีขึ้น นี่ คือตั้งมั่นบ่หวั่นไหว เปิ้นว่าบริสุทธิ์ผุดผ่อง สว่างไสว โปร่งโล่ง บ่อึดอัด บ่ขัดเคือง อิ่มเอิบว่ะ เปิ้นว่า บ่กระสับกระส่าย จุ่มจืน เบาสบายนะ เนี่ยว่าบุญนะ มันอย่างอี้นะ เบาสบาย ผ่อนคลาย บ่ตึงเครียด นุ่มนวล ควรแก่การงานเนาะ แล้วก็บุญตี้เกิดขึ้น นี่ก็ยังสามารถตี้จะสะสมไว้ในใจ๋ของเฮาตวยนะ สะสมบุญ ปุญญานิปรโลกัสมิง ปติฏฐาโหนติปาณินัง บุญนี่สามารถติดต๋ามเฮาไปเถิงจาตินี้แล้วก็จาติหน้าตวยเนาะ ดังนั้นจะไปก๋ายบุญเนี่ย ศรัทธาญาติโยมบางคนนี่บุญมาหาเถิงบ้านเนี่ย ซองนะ โอ้ ซองผ้าป่ากฐินใก้ออกวัสสาแล้ว จะไปก๋ายเนี่ย ไปก๋ายบุญ บุญมาเถิงบ้านเถิงจ้องก็ใส่ไปเต๊อะโยม เปิ้นจะว่าจะบักจะแบนหรอกเนาะ แล้วแต่ 10 บาท 20 บาท 10 บาทก็ต้า 5 บาทก็ต๋าม 50 ก็งาม 100 บาทก็ได้ แล้วแต่ โอ้ บึดก็ซองผ้าป่า บึดก็กฐิน ต๋ายกะอี้ลำเหลือน่ะ ผีคำคุณ คุณคำก๋าง ตุ๊เจ้าเอิ้น เปิ้นว่าคือก็ วันนั้นได้ยินตุ๊เจ้าเปิ้นเตสน์ตี้วัดบ้านคำป้อม ยินดีหมดน่ะ เนี่ย ไปก๋ายบุญเน่อ ศรัทธาญาติโยม มันตรงกันข้ามกับบาปนะ กันบาปอยู่ฮ้อนนอนตุ๊กข์เน่อ อยู่ตี้ไหนมันตึงบ่สุขสบาย อยู่คล้ายๆ ก็อู้ง่ายๆ เนาะ บุญนี่ก็คือเฮาอยู่ในฮ่ม บาปนี่อยู่ก๋างแดดอีกอะ คนทั่วไปก็จะหันว่าบุญเนี่ย แต่ก็สามารถตี้เฮาจะมีอาการฮับฮู้ได้นะ เรื่องบุญนี่นะ ฮับฮู้บุญ บุญนี่มันเป๋นนามธรรม คือผลของบุญนั้นก็คือเมื่อเกิดขึ้น แล้วก็ทำหื้อจิตใจ๋เฮาจุ่มจื้นเป๋นสุขนี่ เปิ้นเปรียบเหมือนไฟฟ้าว่าเนาะ แหม ไฟฟ้านี่ ใผหันผ่องไฟฟ้าน่ะ มันเป๋นโตจะหื้ออันไฟฟ้าน่ะ เฮากดสวิตช์ปุ๊บนี่นะ มันก็ไฟมันก็ออกมาบเลยอะเนาะ แล้วถ้าเฮาเปิด ซึ่งไฟฟ้านี่เฮาก็บ่หันว่ามันเป๋นโตอย่างใดโดยตรง แต่ก็สามารถฮับฮู้ของอาการไฟฟ้าได้ เช่น เมื่อไฟฟ้าผ่านเข้ามาตี้หลอดไฟ เฮาเปิดสวิตช์ปุ๊บ มันก็จะเกิดแสงสว่างขึ้นนะแม่หลวง หรือบ่อั้นก็ซ้ำเตื้อเฮาเปิดเครื่องปรับอากาศ ตุ๊ลุงเปิด กดสวิตช์ปุ๊บนี่เนาะ แอร์มันก็จะเย็นอันนี้ นี่ มันก็จะเย็นขึ้นมาอี้เป๋นต้นเนาะ อันไฟฟ้าดับแล้ว เอ๊ะ ไฟมันมีไหน เซาะหาไฟก็บ่ปะ ก็มันไปหัน มันเป๋นนามธรรม ฉะนั้นก็คุณภาพของบุญนี่เปิ้นว่ามีแปดประการกับแม่หลวง คุณภาพของบุญนี่นะ มันมีอยู่แปดประการกั๋นเน่อ คือหนึ่ง บุญข้อตี้หนึ่งก็คือการชำระกายวาจาใจ๋หื้อใสสะอาดเนาะ อย่างเฮาไปวัดไปวาเนี่ย มันโป่งอกโป่งใจ๋ดู มันเป๋นจุดเปลี่ยนนะ เฮาโม่นเลยเนาะ อารมณ์ก็บ่ใค่จ้อยนะ เกลียดหื้อลูกหื้อเมียก้า ผิดพ้องหมองใจ๋ แล้วไปนั่งสงบอยู่ตังวัดเนาะ เดี๋ยวมันมีจุดเปลี่ยนละ ก็เดี๋ยวก็คลี่คลายไปตังดีอะ เนี่ย ไปไหว้พระเจ้าเอ๊ะเนี่ย ก่อนตุ๊ลุงเป๋นน้อย จะไปอันสอบนี่นะ ขอไปไหว้พระเจ้าหลวงในวิหารครับเนี่ย ขอหื้อข้อย ขอหื้อข้อยสอบผ่านนี่นะ ตกชั้น 3 นี่ กิ๋นข้าวบ่หลับไป 7 วันบ่ ก่อนไม่มาผ่อเลขเปิ้นนะกะ ผ่อเลขกั๋น ผ่อเลขเปิ้นไป ผ่อเลขเปิ้นไป ก่อนนั้นเปิ้นอิทธิพลก่อนนะ กั๋นเอาผ่อเลขเปิ้นแล้ว เฮาต้องไปสอบแตนกายเอามาหื้อเปิ้นน่ะ เป๋นสวยกะ อันเนี้ย เปิ้นเรียกว่าสินบุญจ้ะ เอามาหื้ออันตี้คนตี้เปิ้นพยายามหมอน่ะเนาะ นี่กาผองคิงหมาย เอาแตนสุก แตนก็คือพุทรานะ เอามาหื้อเปิ้นนี่ ถึงตี้เปิ้นสอบก็เอา ปุโธ่ เปิ้นเอาแยกหนังกั๋นแล้ว ปุโธ่ กั๋นนี่ก็เกิ่งเกอะเกิ่งเกือ ไปได้ สอบตกนี่ ปุโธ่ มันอยู่ม่วนขนาดไหน สอบตกน่ะ เนี่ย ศรัทธาญาติโยมตังหลาย มันเป๋นอย่างอี้ เฮาต้องอัตตโนนาโถอะเนาะ จ้วยเหลือตั๋วเก่าปอง มีอันได้ดุมก่อนนี่นะ ปึงเปิ้นอะ เปิ้นเรียกว่า ยืมหูดังเปิ้นมาหายใจ๋อีก มันเป๋นตั๋วของตั๋วเองอะเนาะ บุญชำระใจ๋กายไว้ หื้อใสสะอาดเน่อ บุญข้อตี้สองก็นำความสุขความเจริญความก้าวหน้ามาหื้อเฮา นี่ ทำความดีไปเต๊อะ ศรัทธาญาติโยม ไปวัดไปวาเนี่ย อย่างเปิ้นหันว่า โอ้ ลุงหนาน หรือว่าลุงตั๋วนี้มันดีแต๊ดู มันมาวัดมาวา เนี่ย มันทำบุญตึงวันน่ะ เนี่ย ความเจริญของเฮาคือ เอา ยกปิ๊ดลามไว้เนาะ ได้ปิ๊นปอลามวัด อันนี้ก็คือบุญน่ะ แล้วเตื้อก็ไปหั้นมานี่เนาะ ไปกับรถกับลา รถไปสะแหล ปุโธ่ รถเครื่อง รถอัน แว่นมาเจ้าปิ๊นเลข 8 แต่เจ้ามันปิ๊นหยังเนี่ย ปุโธ่ จะโต้งขึ้นมาเลย จะอุทานว่าบุญของกูอะกะแน่ ไอ้นี่ ถ้าว่าบุญกูมันหนักอะ เอาหัวไปนอกกับอันถนนน่ะ จะปิ๊นอันสมองว่าเปิ้นว่าหยังก็เนี่ย เลือดข้อนเนี่ย เลือดข้อนเนี่ย เลือดคั่งในสมองเนี่ยนะ สมองนะญาติโยมมันปิ๊นอันใดลูก เอาหัวไปนอกปืน แล้วมันปิ๊นหยังว่าเตียวมานะ จะไปจ้วยคู่กรณีอยู่นะดู ปิ๊นหยังพองน่ะ ไปโยยจ้วยเปิ้นอุ้มลูกปลุกนอน ตั๋วอยู่แดมวันเนี่ย มันคืนมา มัน เลือดมันคั่งในสมองดู เอาไปโฮงยาเมีย ขึ้นไปตายอะ เนี่ย มันปิ๊นอย่างอี้ลูกศรัทธา จะไปประมาทเน่อ กันเวลาเฮารถไปเผลอก็ดีอย่างนี้นะ ต้องไปโฮงยุกโฮงยา ไปเช็คระบบประสาทนะ ไปโหไปนอกปืนเน่ออะ น้ำบุญคุ้มตายกันนะไอ้นะ อันนี้จะล่ำเปิง กึ๊ดถึงบุญทันที เอา บุญข้อตี้สองเจ้าเนาะ ก็คือความเจริญก้าวหน้า นำความสุขความเจริญก้าวหน้ามาหื้อ บุญข้อตี้สามมีแปดบุญกั๋นเน่อ แปดข้อ บุญก็จะติดตามไปทุกฝีก้าว นี่ ทุกฝีก้าว แม้จะไปเกิดภพใดภพหน้า ชาติหน้าภพใดก็ตามนะ อย่างตี้ว่ามันจะนะ บุญ ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินัง บุญสามารถติดตามเฮาไปทั้งภพนี้ภพหน้า ทั้งชาตินี้และชาติหน้า ประดุจจะดั่งเงาติดตามตนตัวเฮาไปอย่างใดก็อย่างอั้นเนาะ ฉะนั้นนี่บุญเนี่ย ถ้าไผทำไผได้ มีห้าคนกิ๋นข้าวกั๋นนี่นะ สามคนน่ะ สองคนมันกิ๋นก็มันไปอิ่มนี่นะ ศรัทธาเนาะ อ่ะ ต่อไปบุญข้อตี้สี่ บุญข้อตี้สี่ เป๋นก๋านเฉพาะตนเน่อ เนี่ย อย่างตุ๊ลุงว่าน่ะ ไผทำไผได้ โจ๋รลักขโมยไปบ่ได้ อย่างความดีเนี่ย ความดีของคนเฮานี่นะ ไผลักไผไปขโมยไปก็ตึงบ่ได้ คุณงามความดีเนี่ย บ่หนีหายไปเนี่ย จะติดตามเฮาไปตลอดเวลา โจ๋รลักขโมยไปก็บ่ได้นะ เฉพาะตน แล้วก็ข้อตี้ห้า บุญข้อตี้ห้า บุญนำมาซึ่งโภคทรัพย์สมบัติทั้งหลาย นี่ อ้าว ข้อตี้หก บุญข้อตี้หก บุญหื้อมัน จะหื้อปิ้นเฮา เฮาได้มนุษย์สมบัติ ทิพยสมบัติ นิพพานสมบัติหื้อแก่เฮา นี่ บุญข้อตี้เจ็ด ก็เพราะว่า ปิ้นเกราะป้องกันภัยในวัฏสงสารตวย นี่ บุญข้อสุดท้าย ปิ้นปัจจัยหื้อบรรลุมรรคผลนิพพานเน่อ นี่ อันนี้ก็คือบุญนะ ศรัทธาญาติโยม เอามากล่าววันนี้นะ บุญกิริยาวัตถุมันมีสามอย่าง ตานมัย ศีลมัย ภาวนามัยเนี่ยนะ สามอย่างติดตามเฮาไปตลอดเวลาเนาะ เรียกว่า บุญมันก็มีหลายประเภท ประเภทของบุญในก๋านก่อน เอา บุญไก่ บุญไก่ให้กำหนึ่งก่อนเนาะ บุญไก่ บุญไก่นี่ เอ๊ะ จะบ่ว่าแต่กะแห มันจะยาวไปครับ มันมีนี่แหมบทหนึ่งอยู่นะ ลักเอาตัวนี้มาแถมหน่อยนี่เนี่ย เอาจ้องหาหน่อย จ้องนี่หน่อยนะ อย่างแกงแค่เหมือนกันเนอะ สิ่งที่จะปิ้นมิตรเฮา ปิ้นไป ปิ้นอันเปิ้นไปก้ำจู ปิ้นแก่น ปิ้นผลบันดลบันดาลหื้อเฮาได้ฮับความสุขสำราญในปรโลกนะ ในปรโลกหน้าอย่างแท้จริงก็คือบุญนิธิ อีโด เปิ้นว่านะ อันนี้เอาขุมบุญมาให้หน่อยหนึ่ง บุญนิธินี่ก็คือขุมบุญที่เฮาได้สร้างไว้ในโลกนี้ ก็จะติดตามเฮาไป เหตุนั้นพระพุทธเจ้าของเฮาเนี่ย เปิ้นจึงได้ตรัสหื้อแก่เทพนะ เทพยดาว่า ไสยังกตานิ ปุญญานิตัง มิตตังสัมปรายิกัง ก็หมายความว่าบุญตังหลายนี่ที่ตนเองทำ ที่อันทำโดยตนเอง บุญนั้นก็จักปิ้นเปิน ปิ้นเปินไปในสัมปรายภพเบื้องหน้า บุญปิ้นเครื่องชำระจิต ชำระจิตสันดานหื้อบริสุทธิ์ดีงาม ว่าเปิ้นว่านะ มีอโลภะ คือว่าบ่โลภนะ อโทสะ คือบ่โกรธ อโมหะ บ่หลง ปิ้นสมุฏฐานสิ่งรับรอง บุญนั้นก็เกิดจากไตรทวาร คือตางกาย ตางวาจา และก็ตางใจ เมื่อว่าโดยตางประเภทมีสามอย่างก็คือ ตานะไมย นี่ บุญสำเร็จโดยการหื้อตานหนึ่ง สอง ศีลไมย บุญสำเร็จโดยการรักษาศีลหนึ่ง สาม ภาวนาไมย ก็บุญสำเร็จโดยการเจริญเมตตาภาวนา เนี่ย ศรัทธาญาติโยม ตานะไมย ศีลไมย ตานะไมยนี่ก็ตาน บุญสำเร็จโดยการตาน อย่างตานอย่างกู้สิ่งกู้อย่างนะ ศรัทธาญาติโยมทั้งหลาย นิพพานังปรมังสุขัง หวังนิพพาน ตานหยังก็ตามเนี่ย ตานข้าวตานของ ตานเงินตานทอง อันนี้ตานจับต้องได้ แล้วก็ธรรมตานนี่เป๋นก๋านตี้ว่า อย่างเปิ้นมาเตสน์ธรรมเนี่ย ตุ๊ลุงว่าธรรมนี่ก็ได้บุญนะ ญาติโยมฟังก็ได้บุญนะ อันนี้ก็ได้บุญเหมือนกั๋น ตึงสองกะเรื่องเบิ่งฝ่ายเนาะ อันนี้คือเรียกว่าวิทยาทาน เปิ้นมาหื้อธรรมะเป๋นตานก้าเนาะ แล้วก็แหมอย่างนี้ อภัยทานนี่มันเป๋นก๋านตี้ว่า ยกโต้ษหื้อเปิ้นนี่แหละเนาะ จะมันเต๊อะอี้นะ โอ้ อันนี้นี่ อันนี้ทรงแฮงว่ะ อันตาน อามิสตานเนาะ อามิสตาน ตานโดยอามิสจับต้องได้ เอาตานข้าวตานของอย่างนี้กะ ธรรมตานก็คือเอาธรรมปินตานเนาะ แล้วก็อภัยทานนี่ก็หมายความว่า เปิ้นเยียะหื้อเฮา จะหื้อก็ตามเนาะ เฮาบ่โขดบ่เคืองหยังสักอย่างอะ จั่งมันเต๊อะอี้นะ หมายความว่าอภัยตานหื้อเปิ้น อันนี้เป๋นก๋านตี้ว่าอภัยอย่างตี้ว่า บ่ฮ้ายบ่ดีนี่ ไผก็อภัยกั๋นบ่ได้อี้นะ แต่เฮาอภัยได้นี่ก็ โธ่ สุดยอดแล้วก็เนาะ อ้าว อภัยทาน และบุญนี่ก็สำเร็จโดยก๋านหื้อตานนั้นนะ ตานข้าวตานของ ตานเงินตานทอง ก็คือก๋านเสียสละ กำจัดความโลภ กำจัดมัจฉริยะ นี่คือความตระหนี่ ความตระหนี่ถี่เหนียว ความหันแก่โต ตานแล้วก็จะมีอานิสงส์ จะได้ผลอานิสงส์ยิ่งใหญ่ไพศาล ก็จะต้องถึงพร้อมด้วยสมบัติสามประก๋านแท้เหมาะนะ สมบัติสามประก๋านก็คือเจตนาสมบัติ เจตนาสมบัติถึงพร้อมด้วยเจตนาเนาะ ก็ได้แก่ ก่อนหื้อตานนี่หื้อมีจิตใจ๋ผ่องใสเนาะ ตกแต่งน้อมมาแล้วเนาะ ตกแต่งได้แล้ว จิตใจ๋เฮาหลิ่งน้อมไปก๋านตานนี่ วันนี้เฮานี่ ตี้เฮามาตานนี่ เฮาบ่ได้มาลักไปฉ้อไปโกงไผ มากิ๋นมาตานโดยบริสุทธิ์ โดยบริสุทธิ์สุดใจ๋ของเฮาแต๊นะ มีแม่ศรีทร แม่บุญมีนี่นะ แม่ศรีทรนี่เปิ้นอู้หื้อตุ๊ลุงฟังว่า โอ้ย ลูกเต้าเหล่าหลานเอามาหื้อก็ยำแน่นใจ๋ แม่เมื่อก่อนนี่ยำหนุ่มๆ นะ ไปเก็บผักหักหน่อ ไปเอาอันผักแว่นก้ำสังก็เอามาขาย ได้เงินได้ทองเอาไปบริจาค มันภูมิอกภูมิใจ๋ มันได้ใจ๋อะ เป๋นก๋านตี้ว่าตานโดยความน้ำพักน้ำแรงของเฮาแต๊ๆ นะ ในก๋ำลังหื้อตานก็มีจิตใจ๋ยินดีอ่อนน้อม เอิบอิ่มปีติเบิกบานโดนะ หื้อตานแล้วก็บ่แคล้วขาด บ่ขาดแคล้วกิ๋นแหนงนะ บ่กิ๋นแหนงแคลงใจ๋ วัตถุสมบัติตี้เฮามานะก็ถึงพร้อม ถึงพร้อมด้วยวัตถุของนั้นมาโดยความบริสุทธิ์ของเฮา น้ำบ่าน้ำแฮงเฮาแต๊ๆ นะ บ่ผิดศีลผิดธรรม นี่ ปฏิกาหกสมบัติก็คือผู้ฮับตานก็ได้ฮับส่วนบุญโดยเช่นพระสงฆ์ผู้ปฏิบัติดีปฏิบัติชอบนะ เป๋นเนื้อนาบุญ อนุเคราะห์สงเคราะห์ปู๋จานะ ผู้สมควรสงเคราะห์ปู๋จา เฮาจะหันได้ว่านะ ศรัทธาญาติโยม ยามเตื้อเนี่ย ตุ๊เจ้าเนี่ย ปุตโต อย่างแม่น้อยเปิ้นนั้น เอาคำกรเข้าหำวันนั้นเนาะ ตี้ละอ่อนเลี้ยงควายอะ ละอ่อนเลี้ยงควาย เปิ้นมาหันใส่พระธุดงค์ก่ำลังเตียวเดินสันถีมาพักตี้ศาลา ละอ่อนเลี้ยงควายมีเจตนาเนี่ย ใค่ตานเพล ใค่เอาอันอาหารถวายเพล เอาห่อข้าวของโตเก่านะ หังแพงมัน คือจะไปลู่ตานเอาตี้เป๋นครูบาไปหมดอะ ดู ตุ๊หนุ่มตุ๊น้อยขึ้นมีไผตานก็เลยไปแกะเอากาบไม้มาเขียนปิ้นแป้นปิ้นแป้น ก็เลยปิ้นเหตุตี้มา เหตุตี้ไปตี้มาของก๋านตานข้าวสลากพัดอะเนาะ เนี่ยแม่น้อยเปิ้นเขียนนั่น ข้าวห้ำ ประวัติของก๋านตานข้าวสลากพัดอะเนาะ ปู่จารย์เปิ้นก็อัน ป้อจารย์เปิ้นก็อันกล่าวตานเปิ้นก็ว่าเหมือนกั๋นเนาะ ละอ่อนเลี้ยงควายนี่นะ เจตนาเปิ้นดี ก๋านถวายตานก็มีก๋านแยกประเภทแถมแล้วนะ เช่น เปิ้นว่าถวายตานเจาะจงรูปนั้นรูปนี้ ออกจื้อออกนาม เรียกว่าบุคลิกทาน ตานเฉพาะบุคคลนะ ผู้ได้บุญเหมือนกั๋น แต่อานิสงส์มันบ่กว้าง มันได้น้อยว่ะ บ่กว้างขวาง เนี่ย จำเตือนนี่ โอ้ เณร ตุ๊ลุงเปิ้นอยู่ก่อ อยู่ดู ตุ๊ลุงเปิ้นไปฮับตานปู้นน่ะ ติวปิ้นโตปีกไงอะ สว่านี่นะ ก๋านถวายตานสังฆทานนั้นก็คือ บ่เจาะจงว่า จะปิ้นตุ๊เจ้ารูปใด อย่างเปิ้นตานข้าวสลากพัดเนี่ย เปิ้นจะเจาะจงดู คือปิ้นสังฆทานน่ะ ตกอยู่ท่ามกลางสงฆ์น่ะ เปิ้นจะเอาไปหื้อไผก็ต๋าม จะตานหื้อไผ เณรน้อยก็ต๋ามนะ นี่เปิ้นบ่เจาะจงนะ คือบ่ได้กังวลว่าจะฮู้จักจะคุ้นเคยเปิ้นก่อ เณรตี้ไหน ตุ๊เจ้าตี้ไหน วัดไหนเนี่ย เฮาบ่ฮู้จักเปิ้นเนาะนะ ขอคะแนนปิ้นตุ๊เจ้าตี้อันถูกต้องตามกฎหมาย บ่ใจ้ตุ๊เจ้าปลอมไว้ก็แล้วกันเนาะ หรือว่าบ่คุ้นเคยก็ตามนะ คือตานโดยศรัทธาปอใจ๋นะ หรือว่านิมนต์ตุ๊เจ้ามาทำบุญตี้บ้าน สี่ตุ๊นรูป สี่รูปขึ้นไป เลือกเอาถวายสังฆทานนะ เรียกว่าถวายสังฆทาน ก็มีอานิสงส์หนัก บัณฑิตะผู้ฮู้กล่าวไว้ว่า หื้อตานแก่พระพุทธเจ้า 100 ครั้ง ก็ยังบ่เต้าถวายสังฆทานหนึ่งครั้ง การทำบุญหื้อตานถวายสังฆทานหนึ่งครั้งในชีวิตนะ ในชีวิต โดยความศรัทธาตั้งใจ๋หื้อบริสุทธิ์นะ องค์พระสัมมาสัมพุทธเจ้าทรงตรัสไว้ว่า ผลบุญแห่งการสังฆทานนี่จะช่วยบันดลบันดาลหื้อผู้ถวายทุกภพทุกชาติเนอะนะ จะได้พบแต่ความสุข ความบ่ได้ปะความตุ๊กข์อะนะ ความลำบากยากเข็ญเข็ญใจ๋ก็บ่มีอะ แม้จะมาเกิดมา 100 ชาติก็ถึงนิพพาน ที่ว่าเปิ้นว่านะ อานิสงส์นะ อานิสงส์สังฆทานนี่ก็ยังบ่หมด ก็คือหมายความว่าบุคคลใดควรที่จะทำบุญ ก็หื้องอกงามไพบูลย์ในการกินการตานบ่น้อยอกหมองใจ๋ บ่อันแข้งอกแข้งใจ๋ บ่กินแหนงแข้งใจ๋อีกอะเนาะ บุญกุศลที่เฮากระทำแล้ว นอกจากนะ จะได้นำความสุขตางกายตางใจ๋มาในปัจจุบันนี้นะ ก็ยังสามารถอุทิศบุญกุศลไปถึงวงศ์วาน วงศาคณาญาติที่ล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้า ตานไปหาญาติกาวงศาก็ได้นะ ดังพุทธภาษิตที่เปิ้นได้รับรองไว้ว่า ปุญญานิปรโลกัสมิง ปติฏฐาโหนติปาณินัง ก็หมายความว่าบุญนั้นย่อมจะติดตามเฮาไป เป๋นตี้ปึงของสัตว์ทั้งหลาย ตึงโลกนี้แล้วก็โลกหน้านะ ก็ย่อมจะนำเป๋นบุญยังเป๋นกัลยาณมิตรคอยติดตามนะ ผู้กระทำบุญเหมือนเงาติดตามตนโตไปทุกหนทุกแห่ง ดุจญาติมิตรเฮา ฉะนั้นก็บุญเนี่ยจะไปหน่ายบุญเด้อ ศรัทธาญาติโยม บุญมาตึงจ้องตึงบ้าน จำเตอเปิ้นมาอันประกาศเนาะ ประกาศ โอ้ เปิ้นจะมีการแห่สัตว์จะผ่านมาตอนนี้ บางพ่องก็จ่อมไป ศรัทธาเนาะ มีเท่าใดก็จ่อมไป 5 บาท 10 บาทก็จ่อมไปอะเนาะนะ ดีเหลือกว่าเฮาบ่ได้จ่อม บุญมาถึงหน้าบ้านแล้ว อันนี้เรื่องอู้เรื่องบุญเนี่ย ศรัทธาญาติโยมทั้งหลาย แต่ว่าไปก็แต่ว่าอันเป๋นธรรมเหมือนกันน่ะนะ เป๋นธรรมเหมือนกัน แต่ว่าเฮาบ่ได้ตั้งนะโมบ่ได้นะ เป๋นการบรรยาย เอาหันมานิดหน่อย แต่บุญระยะทรงไก่ทรงไกลนี่ก็วันหน้าวันลุนก็ค่อยมาว่าแถม เฮาก็ค่อยมาว่าแถม แล้วก็อัน ศรัทธาญาติโยมทั้งหลาย อันนี้ก็เป๋นแถมอย่างหนึ่งเด้อ นี่เป๋นแถมอย่างหนึ่ง เป๋นกำบ่าเก่าเล่าไว้ ความประหยัดอดออมเนี่ย ศรัทธาญาติโยมทั้งหลาย ไปกินง่ายจ่ายโอย เปิ้นก็ตึงว่าโด ถ้ากินนัก หื้อกินเต้าปายก้อย ถ้ากินน้อยก็กินเต้าหัวแม่มือ ไปขอหื้อเอาหนักๆ ไปลักก็เอามาหลายๆ จ้ะ ฉะนั้นก็มีข้าวมีของ มีเงินมีทอง ก็เปิ้นว่าหื้อประหยัด ไปตังประหยัดอย่างเนี้ยนะ เปิ้นว่ามีนัก เฮามีนักก็กินนัก แต่หื้อก็บ่ซ้ำเสี้ยง ก็มีน้อยก็กินกำเดียวก็เสี้ยงก็หมดอะนะ คือหื้อความประหยัด มัธยัสถ์ คันเฮาประหยัดนี่นะ สิ่งที่ฟุ่มเฟือยต่างๆ ก็ดี อันที่มันบ่จ๋ำเป๋นน่ะ ศรัทธาญาติโยมเนาะ เต็ดออกไปเฮ เพราะว่าข้าวของเงินคำบ่าเดี๋ยวนี้มันหายากนะ ฮากไม้มันอยู่ตี้แข็ง แถมอย่างหนึ่งเปิ้นว่า ใค่หื้อโวยก็หื้อก๋าน ใค่หื้อนานหื้อแล่นวะ กำปริศนาธรรมกำบ่าเก่า อันนี้เปิ้นบอกว่า ถ้าเฮาฟังเฮาฮีบล้ำไปนี่ก็ ทำเตื้อก็บ่ถึงจุดหมายปลายตางเนาะ ฟ้าวฟังล้ำไป ซ้ำเตื้อก็ไปเกิดอุบัติเหตุกลางตางกำนะก้าเนี่ย ก็ไปบ่ถึงจุดหมายปลายทางสักกำ เนี่ย เปิ้นว่าใค่โวยหื้อก้านใค่นานหื้อแล่น เป๋นปริศนาธรรมกำบ่าเก่า ก็ต้องขอขอบคุณกับป้อบุญธรรม ชัยกาดเนาะ เปิ้นก็เขียนปริศนาธรรม ความจริงอธิบายได้จะหลายนะ ใค่กิ๋นนักก็หื้อกิ๋นหน้อยนะ ต่อไปก้อย ใค่กิ๋นหลายก็กิ๋นตะหัวแม่มือนะ เป๋นกำปริศนาธรรมกำบ่าเก่า สำหรับกำบ่าเก่าของป้อบุญธรรม ชัยกาดเนาะ ป้อบุญธรรมก็เปิ้นก็ฟังกั๋นตลอดเวลา ปี้น้องตางหมู่เปิง ปี้น้องตางหมู่เปิงก็ดี ตาง โอ้ เปิ้นก็ฟังกั๋นหลายเนาะ ป้อบุญธรรมว่านะ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย บางพ่องเปิ้นก็มีหลายอย่าง ครูบาอาจ๋ารย์ก็มีหลายอย่าง บางพ่องก็เปิ้นก็อย่างอาจ๋ารย์พระครูว่าน่ะ พ่องก็เก่งบรรยาย พ่องก็เตสน์น้ำเตสน์ธรรม พ่องก็เก่งไปตางแป๋งวัตถุมงคลต่างๆ พ่องก็เก่งไปตางแป๋งกอง กองหลวงนี่นะ มันหุมไผหุมมันนะ มันหุมบ่เหมือนกั๋นนะ ศรัทธาญาติโยมตังหลาย พ่องก็แป๋งวัตถุมงคล วัตถุมงคลนี่เปิ้นก็มีก๋านปลุกเสก ปลุกเสกกั๋น ยามก่อนนี่เฮาอันคลั่งไคล้กั๋นกำเนาะ หยัง อันตี้เปิ้นเนี่ยกั๋นน่ะ โอ้ เปิ้นว่าเมื่อก่อนนี่ จตุคามเนี่ย โอ้ เฮาก็ได้ไปเฮ็ดให้ไข่กุฏิ มันจะได้ไปอธิษฐานเนี่ยนะ คือไปขอครูบาอาจ๋ารย์เปิ้นได้ปลุกเสก ก็บ่แจ้งเฮาก็แลไปโตยเปิ้นนะ จตุคาม โทษธุรกิจต๋อนนั้นนี่เฟื่องฟูกั๋นได้กั๋นเนาะ ตี้เปิ้นแต้ม เปิ้นเขียน เปิ้นแป๋ง พิมพ์แป๋งหยังนะ โอ้ ขึ้นสู่ลุงหา แล้วมันดังมื่นเลยแด่ ดังปอใค่มื่นเก่า จตุคาม อย่างของครูบาเขานี่ ปุตโต อันนี้เป๋นอมตะโด เป๋นของพระหลอดพระคงสมเด็จหยังต่างๆ ก้านี่ ยืนยง เหรียญของครูบา ครูบาเจ้าศรีวิชัยเขาก้านี่ แต่อัน หังตุ๊ลุงก็มีเหมือนกั๋นเนอะ หังตุ๊ลุงนะ ตุ๊ลุงแป๋งคนเดียวเป๋นแย่นคอแมวอะ แย่นนี่เป๋นมหานิยมอยู่ ตุ๊ลุงลองผ่อแล้ว พุทธาภิเษกเป๋นแย่นนี่ก็มัดคอแมวนะ มัดคอแมวเนี่ยมันจะเป๋นมหานิยม เป๋นพระจะหักจะหุมพอน่ะ มัดเข้าคอแมวก็โหงเข้าตี้ก๋างหมู่หมานะ ปุตโตติดกั๋นเป๋นปุก อันผลทันต๋า แย่นคอแมว เป๋นแย่นเนี่ย มัดเข้าคอแมวก็โจงเข้าก๋างหมู่หมา หมาหลงไปมาหลายแหละ แล่นตวยกั๋นเป๋นปุกอะ ปุตโตแมวจ๋นได้ขึ้นเก๊าไม้กั๋นนะ ปลอดภัยอะเนาะ อ้าว ศรัทธาญาติโยมตังหลายก็ว่ากั๋นไป มีอันว่านี่ก็ย่ำแล้วเตอ ดูมหยังตุ๊ลุง อันว่าก็แล้วเตอ กำว่าหย่า 108 เนี่ยนะ ก็ว่ากั๋นไป ศรัทธาญาติโยม หย่า 108 นี่วันวานี่ก็ว่าไปได้สี่ห้าข้อกั๋นฮะเนาะ วันนี้ก็ต่อแถมหน่อยนึ่ง หื้อมันเถิงตี 4 กำนึ่งก่อน ย่ำเถิงเตอแถม 5 นาทีอะเนาะ ลง หลับกั๋นไปแล้วก้า อย่าผานปอผานแม่ว่าเปิ้นว่านะ คนเฮาไปผานปอผานแม่เนี่ย โอ้ เข้าของเงินคำสัมปติ ซ้ำเตยก็กิ๋นขว้างโบะขว้างบะ ปอแม่ต๋ายละก็เป๋นบ่าหอยน้อยจา อันใดก็ขายกิ๋น ซ้ำเตยว่า โอ้ เสือเฒ่านี่มันได้จะต๋ายสักเตอหาน่ะ โด แจ้งหื้อปอมันต๋ายโวยๆ แจ้งหื้อแม่มันต๋าย อย่าหื้อใค่หื้อปอแม่ต๋าย ใค่มีงานศพจะได้กิ๋นแกงฮังเล มันฮู้ซ้านะ แจ้งหื้อปอมันต๋ายโวยๆ แจ้งหื้อแม่มันต๋ายโวยๆ ถ้าปอแม่มันต๋ายโวยๆ มันจะได้เป๋นดีโวยๆ มันจะได้ขายไฮ่ขายนาโวยๆ อี้นะ อันเนี้ยไปผานเนอะ ผานปอผานแม่ เนี่ย ผานปอหลวงแม่หลวง ไฮ่นาป่าตาง เปิ้นหามาได้ สมัยก่อนนี่ ศรัทธาญาติโยม คนก่อนนี่เปิ้นกึ๊ดกั๋นแต๊น่ะเนาะ ขุดเหมืองแตนน่ะ ขุดเหมืองแตนนี่นะ ขุดนั่นน้ำฮ่องเหมืองนี่นะ เปิ้นขุดกั๋นใจ๊บ่าใจ๊แฮงดู สมัยเดี๋ยวนี้มันง่ายไปหมด เอาแมคโครอะเนาะ อ้าว แล้วต่อไปก็อย่าไปเอาไม้ไปแหย่ก้นเสือเย็นดู โอ้ เสือเย็นก่อนนี่มีแต๊นะ ศรัทธาญาติโยม เสือเย็นนี่สมัยแต่ก่อนนี่ คนตี้เปิ้นถือคาถาเนี่ย คาถองคาถาเนี่ย จบสิบพระคุณดู คาถานี่มันฮ้อนนะ ศรัทธาญาติโยม สะเตอเป๋นตุ๊เจ้าธุดงค์นี่นะ ก๋ายเป๋นเสือเย็นก็มีนะ ศรัทธา นะ เพราะว่าเปิ้นจบสิบพระคุณ คาถาเปิ้นฮ้อน แต่บางพ่องเนี่ย ศรัทธา คนก่อนนี่เปิ้นถือคาถากั๋นยะ สมมุติว่าไปกิ๋นของขี้สาก หรือกิ๋นเหล้าขี้สากก็ดี มันกำแปงนะ มันให้มันดีในวิดข้ามกำเดียวอะ นะ ขี้อันโขดก้าเนี่ย แก้วเนี่ย เกี้ยวเขาควับ เขาควับว่ามันยิ่งปักเขี้ยวปักเหงือกมันแหละ เนี่ย เฮาก็หันกับหูกับต๋านะ เปิ้นว่าคู่เปิ้นขึ้น ศรัทธา คู่เปิ้นขึ้น วิดข้ามกำแปงก้า นะ ก็เอาแฮงเอาบ่ามาจากไหนมันก็คู่เปิ้นนะกะเนาะ ศรัทธาเนาะ อย่าเอาไม้ไปแหย่ก้นเสือเย็น อย่าไปเข็นเขาขึ้นคก สุมาเถิมใจ โกเปิ้นรู้อู่กะ อย่าไปเข็นคกขึ้นเขานะ ยู่ล้อ อันยู่อันนี้นะ คกนี่นะ คกมองเนี่ย เดี๋ยวนี้มันใครมีอ๋อนะ คกมองเนี่ย ไปกิ่งขึ้นดอยเนี่ยนะ ขึ้นเขาเนี่ยนะ มัน โธ่ เข็นคกขึ้นภูเขายังเบากว่า อันนี้นะ เปิ้นก็บอกว่าอย่าเข็นครกขึ้นภูเขา อย่าเอาเมมาปิ้นขี้ข้า ผมบางพ่องมันอั้นแต่นี้ ศรัทธาญาติโยมเนาะ คนเก่านะ ไปขู่เมบ่เนาะ อ้าว สู ไปซื้ออันนี้มา ซื้อจิ๊น เนี่ย เอาจิ๊นลาบ ไปเถาะ เมเปิ้นก็ไปกาด แล้วก็จิ๊นหมดแล้ว มันปิ๊กมาบอกหื้อผัว มันมีแล้วนี่จิ๊นน่ะ นาทีก็จะสั่งแล้วเนาะ ปิ๊กไปมันแล้ว โอ้ แม่ก๊าเปิ้นขายเสียหมดแล้วเนี่ย มันได้กิ๋นหยังสักอย่าง เนี่ย แล้วมาขู่เมนี่ แล้วเดี๋ยวมีหันลายไง อย่างตุ๊ลุงทองว่านะกะ ด่าเมนี่ด่าแพ้โขด โคตรสูตึงบ่าเอี้ย ตึงบ่าดี โคตรสูตึงบ่ล็อกเลยกะ เมมันเทงไปกำนี่กะ ถ้าโคตรข้าอย่างใด โคตรสูกว่าอย่างอั้นนะกะ ปุ๊ดโธ่ มันจะฆ่าเมมันนะ กำเมมันสะตึดโอ้ ปุ๋มหัว จะนี่กะ ด่าผัว ไผสอนสู เนี่ย มันเกยต๋ายกะ มันหลิ้นเต็มตี เมมันหลิ้นเต็มตี ไปมีกั๋นนะ ขึงขังดึงดังกันแล้ว อย่า ตุ๊ลุงทองว่า ปุ๊ดโธ่ กันมันยัน เมมันก็ยันเนี่ย ซ้า เนาะ ซ้า ซ้าเหมือนกัน หนึ่ง สอง ก็เมมันซ้า มันดึมซ้านี่ ก็มันซ้า เมมันดึมซ้าเนี่ย เปิ้นมานักเข้า นักเข้า มันดีอายเมมันนะ เมมันดีอายก็ซ้านะ ปุ๊ดโธ่ ใจดีมาเอา มาเอานี่ ติ่นหยองติ่นแยงว่ะ สุดเวิร์กนี่ บ่ได้ สอนเมียมันต้องสอนแบบนี้ก่อน นี่ อันเขามาลาบอ่ะ ไผจะหลาบหมู่นี่เนาะ หน้าคิ้วหมดอ่ะ อย่าไปเอาเมปิ้นขี้ข้าเนาะ เนี่ย เปิ้นว่า ผัวใดเมียใดก็ต๋าม ถ้าว่า อันฮักกั๋นแปงกั๋น ปิ้นผัวแก้วเมียแสง ผัวแปงเมียฮักนะ โอ้ ไผเนี่ยฮะ ตี้บอกว่า อัน เล่าเรื่องอันนั้นเนาะ ตุ๊ลุง เรื่องหยัง เล่าเรื่องเตโจยาโม โอ้ พระอาจารย์ธนอาจเปิ้นเล่าจะดีนะ เตธรรมเรื่องอัน เตโจยาโมเนี่ยนะ เรื่องผัวเรื่องเมนั่นเนาะ นะ ผัวแก้วเมียแสง ผัวแปงเมียฮัก แล้วก็ปีแหมกูลก็ผัวยักษ์เมียมารนะกะเนาะ ปิ้นกู่ปิ้นกีมกั๋นเนี่ย ศรัทธาญาติโยมตังหลาย หื้อเข้าใจ๋กั๋น ถ้าเข้าใจ๋กั๋นนี่ หลักอกหลักใจ๋ หลักอกหลักใจ๋กั๋น อยู่กั๋นอย่างมีความสุขอะ ศรัทธา เปิ้นว่าอยู่ตูบเฟิงก็ปิ้นวิมาน ถ้าอยู่ตวยกั๋น ไว้วางใจ๋กั๋นนี่ ตึกเจ็ดจั้นก็บ่มีความสุขนะ เนาะ ถึงไหนละ อย่าไปโอดกล้าว่าตั๋วดี นี่ ไปไหนเนี่ย เปิ้นได้ว่าหื้อเอางาวไปก่อนนะ จะไปเอาลักนำหน้าเตอ ตั้งถึงตี้เจ้าหมู่เจ้าฝูง หรือว่าตั้งเจ้าบ้านเจ้าเมือง เอา เปิ้นฮู้เปิ้นลักเรื่องเฮานะ เฮาไปโอดเก่งนะ โอ้ เปิ้นลักเรื่องเฮา เปิ้นจบด็อกเตอร์เนี่ย เนาะ เฮาต้องเอางาวไปก่อน เปิ้นว่าโง่ไม่เป็น เป็นใหญ่ไม่ได้ อย่าไปคุยว่าตั๋วฮู้ นี่ เนี่ย ไปโอดฮู้นะเนาะ โอดฮู้โอดลัก แซมพองก็ไป ไปก็ ไปแล้วอย่าหื้อนะตุ๊ลุง ไปโอดฮู้โอดลัก แซมพองก็ขี้คร้านเนี่ย ขี้คร้าน ถ้าไปตี้ไหนก็มาขี้คร้าน มีหันลายเนี่ย เปิ้นเล่าหื้อฟังเมินเนาะ วันนั้นมาขี้คร้าน มาขี้คร้าน แล้วก็อัน จะไป มันมีงานหนักลำไปกะฮะ แล้วก็มันจะไปอันนอนอยู่ป่าแหว แล้วจะต๋ายคนเดียวไหมกะ ตึงจะต๋ายแล้วอีกอะ ไปนอนอยู่ป่าแหว กองหลับไปนี่ ผีประชุมกันว่า ประชุมกันว่า เอ้า หมู่เฮาตังหลาย อัน ไปช่วยกันลองเมืองเนอะ หอเขาตอนก้อนน้ำบางไปเนอะ หังไผหังมันนี่ ปุโธ่ เปิ้นว่าตายแล้วยังได้มีไปลองเมืองอยู่นี่ ก็เลยปิ๊กไม้ว่ะ คนเฒ่าเล่าให้ฟัง อย่าไปคุยว่าโตฮู้นะ แล้วก็จะไปขี้คร้าน จะไปขี้ คนเฮาทำเติมมาขี้คร้านก็มีนะ จะไปกึ๊ดไปสร้างอันใดก็ดูมาขี้คร้านแต๊เนอะ อันขี้คร้านนี่ไผตึงมันใค่สู้อะเนาะ เออ ขี้คร้าน เออ ก็เดี๋ยวก่อนเนอะ ก็เดี๋ยวพักเบรกดู เอาเพลงขี้คร้านให้ฟังนะ ของเสี่ยปิ๊นนะ ก็เดี๋ยวก่อนเนอะ จะไปโอดฮู้ จะไปว่าคุย จะไปโอดดีว่าโตฮู้เนี่ย อันนี้นะ จะไปโอดดีว่าโตฮู้ แล้วมันเป็นคนขี้คร้านนะ ก็เดี๋ยวก่อน ก็เดี๋ยวก่อน เอาขี้คร้านมาขัดหน่อยๆ เนาะ ลุงจะได้กินน้ำ ฉันน้ำสักกำหนึ่งลุงเนอะ จะไปเฝ้าไหลคืนไปในเนอะ ก็เดี๋ยวจะเปิดสายแล้วนะลุง หลับไปแล้วก้า ไปหลับเถอะแอะ ฟังไอ้ขี้คร้านแล้วแต้วกันเนาะ เสี่ยปิ๊น เสี่ยปิ๊นนะ สุริยา สุทธิยาปัญญานี่นะ ฟังมากันเนาะ เดี๋ยวตุ๊ลุงกินน้ำกันเดียวกันเนอะ ไปฟังไปไหนเตอเนาะ เพลงนี้เก่าไปหน่อยนะ แผ่นมันอันหายากเนาะลุง ฟังไปก่อน ตัวอ้ายเกิดมาเป็นคนขี้คร้าน บ่เคยมีอาการเลยในชาตินี้ กึ๊ดว่าจะไปขายของ ก็กลัวหน้ามองสิ้นดี จะขายแว่นขายหวี ก็กลัวผู้ตื่น เขาว่าตัวอ้ายเป็นคนแล้วแต่ ไปไหนบ่แผวพญามันตื้อ คือทอดเป็นดีไข้หัว พบแก่นบ่ขามคัวตะคืน ลิ้นก็ลอกยื่นเกือบย้อยจีดี ขอน้องช่วยเติมเติมให้อ้ายได้ก่อน เหมือนมูลีตองจอกู้ยางมาปี เหมือนรถขายยากู้กับบะหิน ก็เหมือนยุพินกู้กับตัวอ้าย น้ำพริกบ่ได้ไผตึงบ่ดู บัดนี้ลาบหมูลูกกันหิมตาย ลาบดิบลาบวัวก็มีค่าเต้ากัน ใจอ้ายใค่ลั่นลาบควาย กินแล้วดิ้นตายเมื่อใดจ้างมัน ขอน้องช่วยเติมเติมให้อ้ายได้ก่อน เหมือนบุหรี่ตองจอกู้ยางมาปีน เหมือนหลังคาบ้านกู้กับบะหิน ก็เหมือนเสียปินกู้กับอีนาย น้ำพริกบ่ได้ไผตึงบ่ดู บางทีลาบหมูลูกกันหิมตาย ลาบดิบลาบวัวก็มีค่าเต้ากัน ใจอ้ายใค่ลั่นลาบควาย กินแล้วดิ้นตายเมื่อใดจ้างมัน เอาละเนาะ ศรัทธาญาติโยม กำเดียวนะกะเพลงเดียวได้เนาะ เอามาแก้ แก้ขัดได้ เรียกว่าเอามาคั่นรายการ ตุ๊ลุงจิบน้ำเนาะ จุ่มคอมา เตียวไปเตียวมา ยืดเส้นยืดสาย มาอู้กั๋นชั่วโมงตี้สอง รายการตุ๊ลุงนี่สัพเพเหระ กึ๊ดไหนได้ก็ว่าไป แต่บ่เล่าขวัญไผเนาะ เจ้านี่เจ้าสุดท้าย ตุ๊ลุงละเน่อ แถมกำก็ปุดหน้าเพื่อนกั๋นเนาะ ปุดหน้าก็มาฟังกั๋นแถม วันพุธเฮาก็ได้ฟังหลากหลาย ตังลำปางพ่อง ตังหนองเหงพ่องเอกอะ ครูบาตังตุ๊ปีสมศักดิ์เขาเอียะเนาะ อันนั้นก็ตุ๊ลุงนี่ก็มีตังปุด พัด ศุกร์ เสาร์อีกอะ จะสรรหาหยังก็มาอู้มาจ๋า เป๋นกู้เป๋นกีม บริหารเวลา เป๋นกู้เป๋นกีมกับศรัทธาญาติโยม เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นไป รายการสัพเพเหระ ปกิณกะ ค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง เอาอันนี้มาว่าแถมกำ อี่ปู่สอนหลานเน่อ ศรัทธาญาติโยมตังหลาย รักลูกให้ถูกทาง นี่ เป๋นจะใดลองฟังว่าเนาะ หม้อบ่ฮ้อน บ่ปิ๊นแต่ไห มันปิ๊นแต่ไฟ ตี้ลุนกุ่นหม้อ นี่ เปิ้นว่าอั้นน่ะ เลี้ยงลูกผิดไปหลายบั้งหลายข้อ ยังจ๋าเออหน่อปากป้องเนี่ย ยังปกป้องลูกนะ เปิ้นว่าป้องเอาลูกอยู่ ลูกมึงเนี่ยมันบ่ดีนะ มันขี้ลักนะ ยังปกป้องอยู่นะ ลูกตั๋วบ่ดี โตดปี้โตดน้อง ว่ามาเกี่ยวข้องปาไปนะ เปิ้นว่าลูกอีหน้ามันมาจูไปนะ เจ้าหมูมันน่ะเนี่ย กุ่นหม้อบ่ฮ้อน บ่ใจ๋แต่ไห หากปิ๊นแต่ไฟ บ่ลุนกุ่นหม้อ ลูกฮ้ายเปงใด หลายบั้งหลายข้อ หลงผิดเออหน่อปากป้อง ลูกโตปิ๊นโจร จิใส่เปิ้นป้อง ว่าเขาหมู่นั้นน่ะปาไป เนี่ย มันปิ๊นใดอัน เจ้าหมูมันน่ะกะ มันนี่หาดีนะ มันยังป้องลูกมันอยู่นะเนาะ ศรัทธาเนาะ นั่นก็ลูกเต้าเหล่าหลานเหลนเนี่ย ลูกเต้าเข้าปั้นผ่อหังไผหังมันนะ ศรัทธา บัดเดี๋ยวนี้นะ จะไปมันฮ้าย คบหมู่คบฝูงเนี่ย เปิ้นว่าตกหมู่แห้ง มันจั่งปิ๊นแห้ง ตกหมู่กา มันจั่งปิ๊นกา อาเสวนาจะปาลานัง อย่างตี้เล่าไปนั่นกะเนาะ หลงฮักลูกนั่นเปียงแก้วแก่นต๋า เบื้องหลังลูกนา ติดยาฝิ่นเหล้า นี่ ฮักลูกปกแป๋ง เหมือนแสงแก้วเข้า เหมือนแสงแก้วเข้า ยกย่องลูกเอาเลิศลิบ นี่ เลี้ยงลูกอย่างเตวดา เตปาเตติบ สุดท้ายน้ำต๋าอาบหน้ายัวปัง กฎหมายจับยับ ใส่คุกคอกขัง เซาะจ้างคุณยังไปแตนว่าอี้ จะไปจ้างแตนติดคอกว่ะ โตดเวรโตดกรรมปางหลังก่อนกี้ สุดท้ายไฟโมหะนี่เผาไหม้ตั๋วเองแหละนายเฮย นี่ จบละ จินดาพรหมนะ จินดาพรหม จินดาหลวง อันนี้เปิ้นก็มาจากปุ้นนะ หอศิลปะมรดกกวีล้านนา ชมรมฟื้นฟูกวีล้านนาเนาะ แม่แตงเจียงใหม่เปิ้นว่าดู อันเนี้ยนะ ตุ๊ลุงก็เอามาเล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยมตังหลาย ปิ้นเข้าห้ามกำคือเตื้อเล็กเตื้อน้อยก็ว่ากั๋นไปนะ ศรัทธาญาติโยมเนาะ ศรัทธาญาติโยมก็ฟังกั๋นไป ฟังกั๋นไปก็หลับกั๋นไปเน้อ ก็บ่ว่ากั๋นนะ วันนี้ข่าวสารเพิ่มเติมมีหลายนะโยมเนาะ ตุ๊ลุงจะประกาศข่าวสารงานบุญหน่อยๆ ซะเต๊อะ ตุ๊ลุงก็ว่าไปก็มันอู้ติดพันนะ ก็กินเวลา เดี๋ยวเฮาจะเปิดสายละ 1 กันยาเน้อ วัดพระธาตุดอยหล่อนี่เปิ้นจะตานสังเน้อ 1 กันยา อาจารย์ท่านพระอธิการจิต อนาลโยเนาะ ตานสัง เปิ้นก็จะมีการสร้างโฮงฉันโตย เปิ้นสร้างโฮงฉันโตย มุงหลังคาละนะ ศรัทธาสลาเก้าก็ปอหลงใจ๋อะเนาะ เอา แล้วก็ต่อไปก็เจิญโลมทำบุญ เปิ้นจะมีการเจิญโลมทำบุญเททองหล่อพระพุทธรูปสามองค์ด้วยกัน เพื่อจะได้นำไปประดิษฐานที่ซุ้มประจำทิศต่างๆ ในอุโบสถของวัดเหล่าเป้าเนอะ วัดเหล่าเป้าเปิ้นจะมีเททองหล่อพระพุทธรูปเจ้าสามองค์ด้วยกัน ในวันติดที่ 1 กันยายน เวลาก็ 13.39 น. นะฮะ เปิ้นก็จะเททองหล่อเนาะ ศรัทธาก็ไปกิ๋นไปตานกั๋นเนอะ ตี้วัดเหล่าเป่านะ อยู่ในตำบลเดียวกั๋นนี่แหละ ตึงดอยน้อยนี่นะ งานนี้ก็พระเดชพระคุณพระพรหมมงคลหลวงปู่เปิ้นก็จะได้เป๋นประธานตวยเนาะ ท่านพระครูปลัดสุรศรีญาณาสโย เจ้าอาวาสวัดเหล่าเป้า ขอเจิญร่วมทำบุญฉลองอายุวัฒนมงคลครบ 46 ปีของท่านพระครูรัตนวรรณสาธร ครูบาเจ้าไกรลาศ รัตนวรรณโน ในวันอาทิตย์ตี้ 22 กันยาเดือนหน้าปู้นเน่อ นะ ไปร่วมไถ่ชีวิตโคกระบือตวยกั๋นนะ เปิ้นว่าไถ่ชีวิตโคกระบือนี่โตหนึ่ง 30,000 ศรัทธา โต 30,000 บาท โอ้ คนก็ไปขนาดนะ เปิ้นก็ไปไถ่ชีวิตโคกั๋น ญาติโยมเปิ้นตางกรุงเทพฯ กรุงนาก็หลายนะ อาจารย์เจ้าไกรลาศครูบาเปิ้นเป๋นนักเทศน์ตวย ก็เปิ้นจะมีก๋านประกวดธิดาช้างตวยเน่อ ธิดาช้าง ไปผ่อเนาะ แล้วก็จะมีซอของคณะลูกแม่ปิง โดยแม่บัวชุมอินถาเขาเนี่ย เปิ้นจะไปซอตวยเน่อ คณะลูกแม่ปิง ณ ตี้พุทธสถานอุโบสถวัดดอนตองเน่อ วันตี้ 1 กันยา เป๋นวันติ๊ดพอดีเดือนหน้านี่นะ วันตี้ 22 อะ สุมาเน่อ สุมาเน่อ 22 สุมาเน่อ วันติ๊ดตี้ 22 กันยานะ ตี้วัดอุโบสถดอนตอง ตำบลแม่แรง อำเภอป่าซางเนาะ เอา ก็วันตี้ 25 สิงหานี่เปิ้นก็จะมีก๋านตานผ้าป่าตี้โรงพยาบาลบ้านโฮ่งเน่อ ก็ปากั๋นไป เปิ้นจะสร้างอาคารกายภาพบำบัดนะ คณะสงฆ์นี่เปิ้นก็ขอความร่วมมือตวยกั๋นเนาะ ท่านพระครูวิบูลย์เจติยาธร เจ้าคณะอำเภอบ้านโฮ่ง วัดโม่งโตน ซึ่งเปิ้นก็ออกปัจจัยส่วนตั๋วแถม 10,000 บาท แล้วก็เจ้าอาวาสตังหลายเปิ้นขอเมตต๋าตุ๊นละ 2,000 2,000 เฉพาะเจ้าอาวาสนะ ศรัทธาก็ปักตุ๊นกั๋นไปเนาะ งานนี้ก็ครูบาสมคิด หรือว่าครูบาพันธุ์ พระอธิการสมคิด ปัญญาวชิโร วัดดอยหลังถ้ำ ครูบาพร้อมกับลูกศิษย์ลูกหาเปิ้นก็แป๋งตุ๊นไปแถม 100,000 บาทนะ แล้วก็เมตตาบารมีธรรมพระเดชพระคุณหลวงปู่พระพรหมมงคล หลวงปู่ทองก็จะได้เมตตาไปเป๋นประธานตวยเนาะ เอา วันตี้ 17 กันยาก็เปิ้นจะมีงานตานข้าวสลากพัดตี้วัดยางกวงเน่อ 17 กันยานี่โยมเน่อ ก็ไปกิ๋นไปตาน ไปเอาข้าวสลากพัดไปตานกั๋นเน่อ ตี้วัดยางกวง วัดของครูบาเฮาเนาะ ครูบาวัดยางกวง 18 สิงหาเน่อ 18 วันพูกเนี่ยนะ 18 สิงหาก็เปิ้นจะมีก๋านฉลองอายุวัฒนมงคล 70 ปี๋ของอาจารย์ท่านพระครูวิบูลย์ภาวนานุศาสตร์ หรือว่าอาจารย์สนิท ตี้วัดห้วยบง อำเภอลี้เน่อ ในวัยของเปิ้นก็ก่ำลัง 70 ปี๋ เฮาผ่อสีหนุ่มนั่นแหละ 70 ปี๋แล้วอะ เปิ้นก็ศิษย์เก่าวัดพระพุทธบาทตากผ้า โอ้ วัดอันห้วยบงนี่เป๋นวัด เป๋นรมณียสถาน แมกไม้นานาพันธุ์ โอ้ พวกครูบาอาจารย์พระสงฆ์องค์เณรก็หลายตวยเนาะ นี่วันตี้ 18 เน่อ วันพูกนี่เปิ้นจะฉลองอายุวัฒนมงคล 70 ปี๋ ก็ไปกิ๋นไปตานมุทิตาจิตตวยกั๋น ต่อไปก็วันตี้ 19 ตุลานะ 19 ตุลา ออกพรรษาแล้วเนาะ เปิ้นก็จะมีก๋านไปร่วมเจิญร่วมทำบุญตอดกฐินตี้สำนักสถาบันธรรมาภิวัฒน์ สบปาดสบเติ๋นปู้นนะ แม่เมาะนะ สถานตี้เฮาได้ขี่รถไฟกั๋นไปนะกะเนาะ เปิ้นจะแป๋งอันกุฏิเณรเน่อ ก็ไปกิ๋นไปตานกั๋น ไปฮอมกิ๋นฮอมตานกั๋นเน่อ ท่านอาจารย์สาธิต ธีระปัญโญ ตี้เปิ้นมาออกรายก๋านเฮานี่นะ เฮาฟังเปิ้น ผู้นำบุญเฮาเนาะ ท่านอาจารย์พระครูอภิวัฒนวิกรม ขี่รถไฟกั๋นไปนะ ใผบ่ได้ขี่รถไฟก็ตรงไปเลย เอารถตู้ตรงไปเลย ตี้สบเติ๋นเนาะ จะไปลืมกั๋นเน่อ วันตี้ 17 นะ อันนี้ก็ 17 นี่เปิ้นจะมี บ่ใจ้ละ 31 เนาะ 31 นี่เปิ้นจะมีก๋านสืบชะตา ทำบุญอายุวัฒนมงคลของอาจารย์ท่านพระมหาประสิทธิ์ ธรรมาภินันโท ปริญญาธรรม 8 ประโยคเนาะ ครั้งตี้ 12 เน่อ เปิ้นเป๋นประธานหน่วย อปต. ตวย เจ้าอาวาสวัดจ้างกำเน่อ ก็ใผจะไปร่วมมุทิตา ร่วมกิ๋น ร่วมตาน ร่วมตอดผ้าป่าหื้อน้องควายตวย ไปตอดผ้าป่าน้องควายก็ตารางเมตรละ 200 บาท หรือว่าศรัทธาจะไปฮับสังก็ชุดละ 1,000 บาทเน่อ แล้วก็ไปออกโฮงตานก็ติดต่อสอบถามได้เน่อ ตี้วัดจ้างกำ เบอร์โทรศัพท์ท่านมหาก็ 0861875325 เปิ้นก็จะเอาผามตองนะ ปิ้นตี้ตั้งเนาะ พระสงฆ์ตี้เปิ้นมาออกรายการนี่ เปิ้นจะไปรวมกันหั้นเนาะ ศรัทธาญาติโยมตังหลาย แล้วก็อันครูบาอาจารย์อายุตั้งแต่ 80 ปีขึ้นไปนี่ เปิ้นจะสืบชะตาช่วงเจ๊านะ ช่วงเจ๊าสืบชะตา แล้วก็เตียงกึ่งนี่ก็จะมีพระธรรมเทศนา ได้รับความเมตตา อาราธนายังหลวงพ่อพระครูอาทรวิสุทธิคุณ เจ้าคณะอำเภอหางดง วัดหนองตองเนอะ เปิ้นจะได้มาปิ้นองค์ธรรมกถึกองค์เตสน์เนอะ แล้วก็เฮาก็จะตอดผ้าป่ากันตอนบ่าย ก็เจิญนะฮะ ญาติโยมตังหลายก็ไปรวมทำบุญสืบชะตา แล้วก็ไปรวมมุทิตาจิต ไปทำบุญตานผ้าป่าด้วยกันที่วัดจ้างกำ วันที่ 31 สิงหาเนอะ ปลายเดือนนี่นะ ปลายเดือนนี่นะ ก็วันที่ 24 25 สิงหา ก็เปิ้นจะมีการทำบุญฉลองอายุวัฒนมงคลเหมือนกันนะ เมตตาบารมีธรรม อาจารย์ท่านพระครูวิสิทธิ์ศรีลาภรณ์นะ เปิ้นปิ้นเจ้าคณะตำบลป่าแดดเนอะ ครูบาวัดในวังนี่นะ ครูบาวัดในวังเนอะ วัดวังสิงห์คำนะโยมเนอะ 24 นี่ปิ้นวันห้างวันดาสิงหานะ 25 นี่ก็ เอ้า ไผจะแป๋งตุ่นไปก็ตุ่นละ 1,000 ขึ้นไปนะ จะไปฮับสังฆา ฮับอันใดอันนี้ ไปออกโฮงตานนะ แฟนๆ รายการเปิ้นนัก ก็ตุ๊ลุงก็แถมตุ่นหนึ่งก็ปิ้นแฟนรายการปะ ขอปิ้นกระบอกเสียงประกาศเนอะ กระจายข่าวนี้ไป เป็นการกระตุ้นการทำบุญนะโยมเนอะ ไปสืบชะตากับครูบาในวังเนอะ วัดวังสิงห์คำ วันที่ 25 เมตตาบารมีธรรม หลวงพ่อเจ้าคณะตำบลป่าแดดเนาะ พระครูวิสิทธิ์ศรีลาภรณ์ ครูบาในวังเนอะ ต่อไปก็เจิญรวมทำบุญนะ ศรัทธาญาติโยมตังหลาย วันที่ อันนี้ไกลอยู่เนาะ 1 ถึง 8 ธันวา ก็คณะสงฆ์อำเภอป่าซางเปิ้นจะออกเมรุพระราชทานเพลิงศพนะ หลวงพ่อพระครูวรพจน์นิวิทย์ ครูบาบุญฮอมเนอะ อดีตรองเจ้าคณะอำเภอป่าซางนะฮะ อดีตเจ้าอาวาสวัดแม่แรง ก็ 1 ถึง 8 ธันวาปู้นเนอะ ไกลอยู่ปลายปีปู้นนะ รักษาการท่านเจ้าอาวาสก็ท่านพระใบฎีกาถนอมนะ ตุ๊ปี้หนอมเปิ้นฝากประกาศมา ไผจะไปฮับโฮงตาน ไปฮับสังก็ติดต่อได้ที่เบอร์โทรศัพท์ 087 175 2349 087 175 2349 นะ อ้าว แล้วก็ต่อไป ธรรมสัญจรระดับอำเภอก็ 6 ตุลาเนาะ 6 ตุลา ปิ้นวันศีลก่อนออกพรรษาหนึ่งศีลน่ะ ที่วัดใหม่พัฒนาเนี่ย วัดใหม่พัฒนานี่ก็คือตำบลยางคราม อำเภอดอยหล่อ อันนี้ตึงสี่ตำบลนี่นะ จะไปรวมกันหั้นหมดอะ ศรัทธาญาติโยม ตึงสี่ห้าตำบลเฮาเนี่ย จะไปรวมกัน มีแจกของรางวัลโดยสมนาคุณสำหรับท่านผู้ฟัง เปิ้นมีกู้ปี๋แล้วนะ ธรรมสัญจรครั้งสุดท้าย 6 ตุลาปู้นเนาะ อันนี้ก็ยังไกลอยู่นะ ก่อนออกพรรษา ออกพรรษาวันที่ 13 นะโยมเนาะ 13 ตุลานะ การออกพรรษา 13 ตุลา แล้วก็ต่อไปก็เจิญโลมทำบุญ อันนี้ก็ที่วัดพระบาทก็วันเนี้ยนะ วัดพระบาทก็คือวันเนี้ยนะ ปากันไป หลวงพ่อก็ไป ตุ๊ลุงเฝ้าวัด เจิญโลมทำบุญ เปิ้นจะมีการถอด เททองหล่อเนอะ พระเงินนะ เททองหล่อพระเงิน ที่วัดพระป่าเนอะ 1 กันยาเหมือนกันเนอะ 1 กันยาเหมือนกัน ที่พระป่า พระป่านี่ก็อยู่อำเภอ นี่ก็อำเภอดอยหล่อเฮาเนี่ยนะ เปิ้นจะมีการเททองหล่อ เททองหล่อในวันอาทิตย์ที่ 1 แล้วก็ที่ 2 ที่จันทร์ จันทร์ที่ 2 กันยาเนอะ ก็ไปกินไปตานกันนะฮะ ศรัทธาญาติโยม ก็ใกล้มาก็ค่อยประกาศข่าว ค่อยประกาศรายละเอียดนำกันเนาะ แล้วก็ 10 กันยาเนอะ 10 กันยาก็เปิ้นจะมีการทำบุญฉลองอายุวัฒนมงคล 80 ปีของครูบามาเนอะ หรือว่าท่านพระครูอินทญาณรังสี เจ้าคณะอำเภอจอมตอง เจ้าอาวาสวัดพุทธนิมิตเนอะ 10 กันยาเนอะโยมเนอะ ในงานก็งานบุญใหญ่ ฉลองอายุ 80 ปีของครูบา ครูบามา หรือว่าต้านพระครูอินทญาณรังสี วัดพุทธนิมิตเน่อ ก็ไปกิ๋นไปตาน ไปรวมมุทิตาจิต ใผจะไปเป๋นเจ้าภาพสัง ใผจะไปจ้วยออกโฮงตานก็ดี ก็ปากั๋นไป วัดเปิ้นมีโฮงเฮนในตั๋วเลยเน่อ มีโฮงเฮนในตั๋วน่ะ โอ้ ตุ๊พระเปิ้นหลาย เปิ้นมีโฮงเฮนใน อย่างเอี้ยกอย่างวัดพระธาตุโค้งขาวเอี้ยน่ะ นะ อ้าว ต่อไปก็เจิญโลมทำบุญ อันนี้อยู่ในมือถือกั๋นเดียวกั๋นเน่อ ขอเมตตาอ่านนะครับเนาะ คณะศิษย์จัดถวายมุทิตาสักการะ หลวงพ่อพระธรรมเสนาบดี พระธรรมเสนาบดี อายุวัฒนมงคล 70 ปีเน่อ เปิ้นจะมีก๋านสืบชะตาแบบล้านนา ณ มณฑปพระหยก พระหยกนะฮะ จตุรทิศ ตี้วัดดอยสัพพัญญู อำเภอแม่วาง จังหวัดเชียงใหม่ ในวันอาทิตย์ตี้ 1 กันยาเน่อ กันยายน 2562 เวลา 9 โมง จึงเรียนมาเปื้อแจ้งหื้อศรัทธาญาติโยมตังหลายได้ฮับทราบ คือว่าพระเดชพระคุณเปิ้นจะมาสืบชะตา มาจัดพิธีวันเกิดเปิ้นตี้วัดดอยสัพพัญญู ในวันตี้ 1 เน่อ ศรัทธาเน่อ 1 กันยานะ ก็รวมทำบุญเจิญวันตี้ 1 เหมือนกั๋นนะ เปิ้นจะทำบุญไปหาครูบาอินตา วัดตาสลา ตำบลน้ำแพร่ ก็ 1 เหมือนกั๋นนะ 1 กันยาเหมือนกั๋นนะ โอ้ งานบุญ 1 กันยานี่หลายตี้ดะ อ้าว แล้วก็อันนี้ก็ 9 พฤศจิกา งานกฐิน แล้วก็ทำบุญวันเกิดของอายุวัฒนมงคลของพระครูสังฆรักษ์สมบัติ อภิรามณีโย เจ้าวัดวัดเหล่ายาวไต่เน่อ ก็กฐินโตย ทำบุญวันเกิดโตย นี่ อนุโมทนาเนาะ ต่อไปก็วัดกับตอง เหล่ายาวเหนือก็เปิ้นสร้างวิหารครอบพระเจ้าสมปรารถนา ก็ไปร่วมบุญกั๋นเน่อ ใผจะไปเป๋นเจ้าภาพสร้างเหล็กปูนหินดินทรายก็เจิญได้ วัดตุงท่อโตย ตำบลสองแคว อำเภอดอยหล่อ เปิ้นก็มีก๋านสร้างหอส่งน้ำ หอระฆัง หอกอง ก๋านกึ๊ดสร้างก็ลุดหน้าไปปอสมควร ก็ใผจะเป๋นเจ้าภาพร่วมเหล็กปูนหินดินทรายร่วมกั๋นเนาะ เป๋นเจ้าภาพร่วมกั๋นกึ๊ดก๋านสร้าง ก็ติดต่อได้ตี้พระครูปัญญาพิสุทธิ์นะ พระครูปัญญาพิสุทธิ์นี่เปิ้นเป๋นเจ้าคณะตำบลสองแคว โดยเบอร์โทรศัพท์ของเปิ้น 0871746950 ไปเป๋นเจ้าภาพกั๋นได้เนาะ 0871746950 หรือว่าจะติดต่อได้ตี้ป้อหลวงอาคม เตจนา หลวงหนานเฮานะ นักจัดรายการอาวุโสเฮาเนาะ อันนี้ก็ข้อมูลว่าก็ตุ๊ปี้น้องเอาหื้อเนาะ ต้านพระอธิการพงศกร กัลยาณธรรมโม เจ้าอาวาสวัดวังขามป้อม ว่าไปเฮือนใหม่ เปิ้นเขียนมา ก็วันตี้ 5 กันยาเน่อ เปิ้นก็จะมีก๋านตานสังประจ๋ำเดือน 12 ก็ตี้สำนักสงฆ์ไร่บวกบงนะ ตุ๊ปี้อนุชา หรือว่าตุ๊ปี้ไก่ ป้อหลวงแม็กเขาเนาะ ป้อหลวงเอกนรินทร์ ก็วันตี้ 5 กันยาเน่อ และวันตี้ 6 กันยาก็ตี้วัดพระธาตุดอยน้อย นี่ก็ตานสังเหมือนกั๋นเน่อ ก็คือเดือน 11 เดือน 12 ขึ้น 8 ค่ำนะ เป๋นประจ๋ำอ่ะนะ แล้วก็ตี้วัดวังขามป้อมตวยเน่อ วัดวังขามป้อมเปิ้นตรงกั๋นเน่อ ตึงวัดพระธาตุดอยน้อยนะ วัดพระธาตุดอยน้อยก็เปิ้นก็จะตานก๋วยสังตวยนะ เวลา 9 โมง แต่ก็คือเอาก๋วยสังนะ เป๋นอาหารเพลนะ มีหั้นหมดอะ แต่เปิ้นเลี้ยงเพลตี้วัด วันตี้ 7 กันยาก็อารามตาหล่ออะนะ ตานตุ่นเงินเน่อ สำนักสงฆ์ตาหล่อ วัดของตางป้อหลวงสุขเขาน่ะ ป้อหลวงสุข หรือว่าป้อหลวงจรัส ศรีสุภาเขาเนาะ ป้อมอยเขา ตังนี่กะปี้หนาน ปี้หนานชัยเขาอะ เปิ้นก็ โอ้ หลายแรงแข่งขันเนี่ย เปิ้นได้ตุ๊เจ้าใหม่มา โอ้ เปิ้นปอโทกั๋นเน่อนะ ก็ไปกิ๋นกั๋นตาน 7 กันยาเน่อ ตี้ตาหล่อ อารามตาหล่อ 7 กันยา 8 กันยาก็ตี้วัดป่าอัมพวัน ก็ตำบลเดียวกั๋นเนี่ย ป่าอัมพวันก็ตำบลดอยหล่อเขต 2 นะ อาจารย์รัตภพนรินโท เปิ้นจะมีตานข้าวสลากพัดเน่อ 8 กันยา ตี้วัดป่าอัมพวันโทกเสือนะ 8 กันยาเหมือนกั๋นเน่อ ตี้หลายปิ้งละ หนองผาขาวเน่อ วัดหนองผาขาวสลากพัดเหมือนกั๋นเน่อ หนองผาขาวก็พระครูสถิตสารคุณนะ เจ้าคณะตำบลน้ำดิบ เจ้าวัดวัดหนองผาขาวเน่อ เปิ้นก็จะมีงานเข้าสลากภัตตาหาร อันนี้ก็งานบุญต่างๆ นะ ศรัทธาญาติโยมทั้งหลาย ก็ตุ๊ลุงก็ประกาศข่าวสารงานบุญไป ก็ครูบาอาจารย์ตุนใดวัดใดก็ดี ตี้เปิ้นจะมีข่าวสารงานบุญก็ส่งไลน์มาเลยนะฮะ นักรบธรรมนะ จื่อของเฟซ ของไลน์ตุนนักรบธรรม แต่เปิ้นโทรเข้ามา เปิ้นเฟซเข้ามาหลายอะนะ แต่ว่ามันบ่ติดเลยตุ๊ลุงนี่นะ มันยากเหมือนกั๋นเนอะ เอ๊ะ มันเป๋นจั่งใดนะ ไลน์ของตุ๊ลุงน่ะ ตุ๊ลุงก็ไลน์ติมโตได้แต่เนี่ย เอาละบ่ ศรัทธาญาติโยม เอา ตุ๊ลุงก็แต่เผื่อเวลาเนาะ วันนี้สายไก่ สายไก่ โทรเข้ามา แต่เจ้า ปี้นันดิบโทรมาก่อนละนะ น้องเบลก็โทรมาก่อนละ แล้วก็แม่ใหม่คำจันทร์ก็โทรมาก่อนละ 089 955 6506 เอา มีก่อ ศรัทธาโทรเข้ามาเลย มีก่อ 089 955 6506 เจริญปอน ไหว้สาเจ้า แม่โอนนะ เจ้า โอ้ แม่โอนนี่ติดเป๋นสายแรกเลยแหละ ฟังเจ้าละกะ เจ้า ฟังแต่เจ้า ตั้งแต่ไหว้พระมาแล้วเจ้า โอ้ ดีกะ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ลูกเจ้าเหมือนกั๋น ลูกคนเฒ่าเนี่ย ลูกเจ้าแก เจ้า ฟังไปติ๊กๆ เนอะ หลวงโอนเนอะ เจ้า โอ้ บุญฮักษา บุญฮักษา ฟังทุกวัน เออ ดีละ ทุก วัน ดีละ เราบอกกัดสักวันเจ้า มาโทรมาได้ เออ อ่ะกะ โทรมาให้พอกันเนาะ สาธุเนอะ บุญฮักษา เจ้า หลวงโอน เจ้า หลวงโอนเปิ้นไปวัดเจ้า แต่ไปเจ้าให้ เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุง เออ โยมอยู่ตังใดจ๊ะ อันนี้เจ้าอยู่บ้านดงซานเจ้า โอ้ แม่สายพิณกันน่ะ เจ้า โอ้ แม่สายพิณมาแล้ว ดีกะ โอ้ ฟัง แต่เจ้า ฟังแต่ตุ๊ลุงท้องมาเลยเจ้า อ๋อ จับพอดีเจ้า เออ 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 ขอบคุณจะนักเนอะตุ๊ลุง คือสารธรรมหลายอย่างมาเจ้าเนาะ โอ้ เดี๋ยว เดี๋ยว โธ่ ขอบคุณแม่สายพิณหลายๆ กะ เพราะว่า เจ้า ได้โทรมา ลำได้โทรมาหาตุ๊ลุงสักเตื้อเนี่ยเนาะ เออ เขาแล้วนี่ก็โทรกำหนึ่งก็ได้ เจ้า ตุงสานนี่เนาะ ตุ๊ลุงก็เคยไปแล้ว เจ้า เขาแล้วก่อนน่ะ ตี้เฮาไปฉันเพลกันตี้วัดอ่ะ เจ้า ตุ๊ลุงก็มาแอ่วแล้วเนาะเจ้าเนาะ เมื่อตอนอาจารย์ท่านพระครูอภิวัฒนวิกรม ท่านหลวงพ่อ ท่านอาจารย์สถิตเขานี่กะ ไปกันหลายอยู่เนาะ เจ้า ตอนน่ะ ไปฉันเพลนั่นน่ะ เจ้า วัดเปิ้นก็งามน่ะ เจ้า เออ เตื้อหน้าเตื้อในก็ค่อยไปแถมกันเนาะ เจริญปอน ขอบคุณแม่สายพิณเนอะ เจ้า โอ้ กราบไหว้สาเจ้า เสียงดังฟังชัดดีเนอะท่านเนอะ โอ้ ขอบคุณ ขอบคุณ บุญฮักษา แม่สายพิณกัลยาเนาะ แม่สายพิณกัลยา จากตุงสาน เมืองปานพุ้นนะ เจริญปอน เจ้า ไหว้สาเจ้า ยายน้อย เจ้า ขณะนี้อยู่วัดพระบาทตากผ้าเนี่ยเจ้า เออ เปิ้นไปปฏิบัติธรรมได้ เจ้า อันตะวานี่ตำนานการสลากเนี่ย วันนี้เอาสลากปัจจุบันนะเจ้า ต่อตะวานะเจ้า ตะวานี่คือเจ้าเณรเดินตำกั๋นลุ่มๆ นะเจ้า อันนี้สลากปัจจุบันเนอะ ตั้งวัดบางวา บางกัดมีสลากโยกเนินนาย บางครอบครัวนั่นเงินบ่มีหลาย สลากน้อยบ่ได้ก็อายเพิ่นเจ้า ตั้งต้นเอาไว้ 500 เป็นเก๊า 1,000 ก็ได้เนอเฮา ทำบุญไปแล้วต้องมานั่งเหงา เพราะว่ากระเป๋ามันเบาจ่องหย่อง ถ้าทางที่ดีพ่อแม่พี่น้องทำตามคันลองเถิดเจ้า บ่ต้องอายไผ พ่อแม่แก่เฒ่า เฮ็ดเวรตกเก่าบ่ดี เอาบุญกันไว้ บ่เอาศักดิ์ศรี ทำตามที่มีได้บุญนักเจ้า ทำตามฐานะพ่อแก่เฒ่า บ่ต้องเห็นเขาทำบุญเอาหน้า เฮาจักทำบุญทำตามศรัทธา ถ้าต้านเอาหน้าบ่ดี บางคนนั้นเล่าเงินก็บ่มี โหเสศักดิ์ศรีเปิ้นฮ้องแม่เลี้ยง ต้านน้อยก็อาย ต้านหลายก็เสี่ยง ฮ้องเป๋นแม่เลี้ยงแล้วนา ยายน้อยขอเต๊อะ ทำตามศรัทธา พี่น้องเอาอา ได้บุญแม่เจ้า ถ้าประเพณีอันแบบว่าเก่า เอาซองขี้คุมเนินนาย ใส่ของกินหนัก เปิ้นบ่ใส่หลาย ต้านแบบสบาย บ่แข่งขันเจ้า อันซองขี้คุมแต่ก่อนแบบเก่า ลูกหลานสันเจ้าบ่หันแน่นอน อยากใค่หื้อคืน ยายน้อยขอวอน ต้านโมนแน่นอน ซองขี้คุมเจ้า เจ้า กำยอง อ้าว วันนี้กำว่า ว่าวสองหย่องนะเจ้า ภาษาไทยเปลว่าว่าวหลวง เจ้า อ้าว ขอบคุณแม่น้อย อยู่พระบาท เปิ้นปฏิบัติธรรมพระบาทโตย เจริญปอน โอ้ ขอโทษสายตี้เปิ้นรอเมินเน้อ โยมอยู่ไหนโยม อยู่สันกำแพงเจ้า สันกำแพงเจียงใหม่มั้งกะ เจ้า ป่าเป้าเจ้า โอ้ ป่าเป้าเนาะ สันกำแพง เจ้า เจ้า หลายปี โทรกี่ครั้งก็บ่ติดเจ้า นั่นกะ โอ้ ใจ๊ความเปียรเน้อ ใจ๊ความเปียร เอ้า มันติดแล้วลำเดี๋ยวนี้เนาะ เจ้า ปีนี้ของสันกำแพงฝนตกเหรอ โอ้ บ่ได้นี่บ่ตกเจ้า เมื่อวานตกวันค่ำอะ โอ้ แต่กะ ดอยน้อยตกเจ้า มันมอกอ่อยนี่กะ มอกเหมย เหมยเมืองฝางเนี่ยเด้อนะ มอกเหมยเมืองฝางเนี่ย ตกหลายอยู่ แต่นี่ เจ้า เป็นกำลังใจ โอ้ ให้เจ้า ขอบคุณเน้อ พี่น้องป่าเป้าสันกำแพง เจ้า สาธุ เจ้า บุญฮักษาเน้อ เจ้า ฟัง เปิ้นฟังตึงวานว่า ขอบคุณโยมโตยเน้อเนาะ 089 955 6506 อ้าว เจริญปอน ฮัลโหล เจ้า โยมอยู่ตังใด อยู่บ่ค่อยบ่ไกลนี่กะโยมอะ โอ้ แม่จาแหมแล้วเดี๋ยวนี้ จา จ๊ะ จริงจา แม่จาสีเป็ง ฮัลโหล อ้าว อัน ว่ามาเลย ได้หันเห็ดถอบอันสันขยอมอะ นั่นกะ เห็ดถอบสันขยอมออกกันแล้วเนี่ย ตี้วัดอะนะ ป่ามัน เจ้า เปิ้นว่าสามันมีหันโดเนาะ จื้อมันมีหันมาถึงออก เขาอันตี้นักนะเจ้าก็บ่หันเหรอ แม่บ่ได้หันเขาอู้ แล้วก็แต่ว่ามาตอนตี้ไปฟังธรรมก็แม่ไปยื้อไปเรียกพอ ได้หันอย่าห้าแก่น เขาว่า พ่องๆ ก็บ่เกยหันว่า แม่จันลองพวกว่า โอ้ บ่ควกมันเหรอ โอ้ย บ่ฮู้จักเห็ดถอบจะได้นะ น่ะ อินดูมันนึกมันเป็นเจื้ออยู่นี่ มันเป็นเจื้อฮะกะจะมันยัง ดีแล้วมันออกหั้นน่ะ ถ้าเปิ้นบ่ปูตัวนอนมันก็ออกกว้างกะ แต่กะเนาะ โอ้ เปิ้นปูตัวนอนน่ะ ปูตัวนอนนี่ก็ผลกระทบหลายอย่าง จิกุ่งมันได้แปลงฮู้แล้วนี่เนาะ เห็ดก็มันได้ออกแล้ว เนี่ย มันสบายตอนเฮากวาดนะ กวาดโมนนี่เนาะ แต่มันเปิงอยู่พอเนอะ ขอบคุณแม่จาหลายๆ เนอะ เจ้า โอ้ เจ้า บักไก่ บักไก่เนาะ ศรัทธา แม่จา อยู่ดีมีสุขเนอะ แม่จาเนอะ เจริญปอน ฮัลโหล แม่จาเจ้า ป้าแก้วก้า เจ้า ป้าแก้ว ฟังสารธรรมนี่ โอ้ โมนดี เดี๋ยวก็ล็อกก็แก๊กมันก็มีสาระดีนะ แต่พองหลิ้นพองแล้วเนาะ ใครเครียดไปกับแม่เนาะ เจ้า มันเป็นตามสไตล์ของตุ๊ลุง มันเป็นอย่างอี้อะ แต่เป็นธรรมลึกๆ ฌานนะ ญาณก็ไอ้เนี่ยมันจะจางนี่ แต่มันก็มีสติสอนใจดีนะ มันก็ได้สาระดีนะ นั่นก็ คำสอนจ้าดี แอมคำ เจ้า ไม่ได้มีเยี่ยม ไม่ได้มี โอ้ เขาเข้าใจดี คำสอนที่จะดี ขอบคุณหลายๆ เนอะ เจ้า โอ้ วันนี้มีไหว้พระด้วย โอ้ ตื่นเจ้าเหมือนกันเด้ ทุกคืนน่ะเจ้า โอ้ มาหาเขาก็นักกันนักกันหลาย แต่เขาบ่โทร โอ้ ก็ป้าแก้วเป็นตัวแทนกันเนาะ เจ้า ป้าแก้วเป็นตัวแทนตังโบกก็หานครเจดีย์ เจ้า สาธุ สาธุ ป้าแก้วเปิ้นอยู่โบกก็ตุ้ย โบกก็หาเนี่ยเด้อ ศรัทธาเด้อ นมัสการเจ้า โอ้ เจริญปอนโยม เจ้า อัน ฟังลุงตั้งแต่ตี 1 รอฟังตั้งแต่ตี 1 จนเดี๋ยวเนี้ยเจ้า โอ้ โยมอยู่ไหน อยู่สันต้นแหนเจ้า สันต้นแหนนี่ มันมี เจ้า ตังใดน่ะ สันต้นแหนเนี่ย แม่คือเจ้า แม่คือ โอ้ เจ้า อัน แม่คือดอยสะเก็ดน่ะ เจ้า อ๋อ ฟังกันนักนะคะ แม่คือนี่นะ โอ้ แต่กะแม่คือก็บ้านของอาจารย์พระครูสุเมธอะเนาะ แม่คือ เจ้า โอ้ เป็นว่าฟังเจ้า กำลังใจให้คุณลุงนะเจ้า ขอบคุณหลายๆ เนอะ พี่น้องสันต้นแหนแม่คือเนาะ เจ้า สาธุ สาธุ โอ้ อันนี้เป็นสายใหม่กะเนี่ยเนาะ ขอบคุณหลายๆ เนอะ เจริญปอน ไหว้ ไหว้สาเจ้าตุ๊ลุง โอ้ โยมโทรมาจากไหน แม่จัน แม่จันเลื่อนใส โอ้ กดแต่เมื่อสายแลก็ดูกำลังติดนี่นะ เออ ดีกะ ก็อากะมัน สายมันแน่นเหมือนกันนะ กดไปสี่ห้าสิบเตอร์แล้วก็ยัง โอ้ บ่จะ พยายามใช้ความ บ่จะขอแล้วนะ ใช้ความเพียร จะไปอ่อนใจเนอะ เออ ก็มันเต้นก็โทรหลังไมค์ก็ได้ โยมทั้งหลายเนอะ ก็มันเต้นเลยแห้งก่อน พิมพ์ไลน์ไว้ก็มีละ เออ เออ นั่นกะ นั่นกะ โอ้ อย่างแม่จันนี่ตึงเจอเลยอะ แม่จัน แม่เดือนเพ็ญเขานี่นะ เปิ้นตึงฟัง เปิ้นส่งไลน์มา แต่เดี๋ยวก่อนออกรายการนะ ก็ไป กลัวเปิ้นหลับลืมตื่นน่ะ ไปปลุกเปิ้นฮ้อง เปิ้นลุกพร้อมกันนี่ ที่จริงเปิ้นตื่นเจ๊าเลยเฮาเกิน ใช่เนี่ย ใครได้เย็นแมวมา อ๋อ แมว ได้ผลทันตาได้ไง เอาว่าคาถาเฮาก็เน็ตนะแกเนาะ เย็นคอแมวนี่นะ มาติดคอแมว โหงใส่กลางหมู่กลางจุ้มหมานะ บ่ติดกันเป็นปู่ จนได้ลุ้นขึ้นก็ไม่อะ ไม่ บ่แต้นเลย เออ ได้ผลทันตาเลยเนาะ ไปสนใจบอกเด้อ เราเอาคนเฒ่ามาไขหู กัน เออ อ่ะกะ เนาะ เออ ใครขีดกันไม่พองอ่ะเนาะ นั่นเนาะ นั่นก็โมนไว้ยังเนาะ เออ อ่ะกะ อย่างปลาแก้วว่าอ่ะกะ ขอบคุณ ชัดเจนนี่เด้อ โอ้ ขอบคุณแม่จันหลายๆ เด้อ เจ้า โอ้ เจ้า อันนี้เนี่ย แม่จันนี่เปิ้นให้กำลังใจมาตลอดเนาะ ขอบคุณแม่จันหลายๆ แม่จันเรือนสายเวงตาการ เจริญปอน ไหว้สาครับลุง โอ้ มาแล้ว เกษตรกรเฮาเนาะ ครับ เออ ผม อันนี้ ไอ้โควิด ไอ้โควิดดอยหลังถ้ำมาแล้ว ก็ แต่ว่าก็ฟังถึงวันนะ แต่ให้โอกาสคนอื่นเปิ้นโทรหาตุ๊ลุงพ่อง เออ นั่นก็ว่าหายไปนี่ ครับ หูละแต่ฟังตุ๊ลุงตั้งแต่เริ่มนะ อ๋อ ฟัง แต่ปล่อยโอกาสเปิ้นเนาะ มันเปิ้นว่าสายไกลแล้ว มันง่อมก็เลยโทรหาตุ๊ลุง ไอ้กาม ดีแล้ว ดีแล้ว นอนกับฝนก็จะหาอย่างยังเนี่ย เออ อันน่ะ อันนี้ฮู้ดูมันอยู่ตั้งในมันไม่ได้ยินนะ อัน เมื่อคืนก็จัดมาก เมื่อคืนฟัง เออ เมื่อคืนนี่ตกอยู่ ตกอยู่เมื่อคืนแล้วนะ นะ พวกนี้ ครับ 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 อ้าว ขอบคุณไอ้โควิดหลายๆ อ่ะเนอะ ครับ ไหว้สา เป็นกำลังใจ โอ้ บุญฮักษา โอ้ วันนั้นก็ไปปะกัน ไอ้โควิดนี่เป็นคนในอย่างใต้รถนะ อย่างนักมวยอะ ตุ้ยต่ำตัน ฮึกเหินบึกบึนน่ะ เปิ้นปาลูกสาวมาทำบุญด้วย เจริญปอน เออ เจ้าตุ๊ลุง อ๋อ แม่ปราณี เจ้า อ๋อ เออ แต่ว่าบ่ได้โทรนะ ว่าสายไกลเนาะ เออ ชื่อมันโทรไปเหรอ ผู้ชายไกล อันนี้ก็เต็งแล้วสายแรกละกว่า ดีเด้อ เซ็งเข้าไปอะ บัดเดี๋ยวเนี่ย โอ้ แต่ว่าสายแรก แต่ว่าแม่น้อยอะ เออ นั่นนี่ แต่ว่าก็เจริญปอน ขอบคุณกับพี่น้องแตนคำเนี่ย เปิ้นมาร่วมทำบุญ แตนคำจอมตอง เจ้า ฟังเจ้าแล้วเนาะ ชัดเจนดีเนาะแม่ ลุกตั้งแต่บ่าย 2 ก็ตุ๊ลุงแล้วก็มันวิ่งมา มันตุ๊ลุงเปิดสายนะ ก็ตอนได้ยินแม่ตัวนั้นก่อนนั่นน่ะ ก่อนแม่น้อยฮะ แม่อย่างที่ไหนน่ะ เออ ไม่ใช่ยินน่ะ ตื่นมาแล้วจ้ะ อ๋อ นั่น วิ่งหลับไปกว่า อ๋อ โอ้ นอนฟังตุ๊ลุงเรื่องอันนั้นกะ แต่ก็แมวห้อยก็นั่นน่ะ ยันคอแมว ยันคอแมว เออ นั่นล่ะ สนใจก็บอกเนาะ ไปสนใจก็บอกเนาะ ก็คือ 5 บาทอ่ะเนาะ เจ้า ปลุกเสกเรียบร้อย อ๋อ ยินดีนะแม่ เจ้า โอ้ย ใจ ให้กำลังใจตุ๊ลุง เจริญปอน เออ ยัน ต่อกันเด้อ ยันคอแมว จ้ะ เออ ยันคอแมว สนใจก็บอกแล้ว ก็คือ 5 บาทอันนี้ 0899556506 อ้าว เจริญปอน ครับ ไหว้สาธุลุง ปอเล่งมาแล้ว โอ้ เต็งจน เออ เต็งแต่เต็งว่าเนอะ ป้อบุญตัน ตายวันที่เนี่ย แต่แม่นน่ะ แม่นน่ะ ป้อบุญตันป่าไร่ เช้าแล้ว กด ก็นั่นกะมันสายเปิ้นแน่น เฮาก็เกรงใจเปิ้นที่เปิ้นติ๊กมา เปิ้นนั่น มันหอดอะเด้ เปิ้นถามเหมือนอย่างแม่จันเดินสายเป็นซาวเตอร์เปิ้นว่าดู เปิ้นก็ใค่โทรมาให้ก้ำนี่กะ ความจริงเปิ้นก็โทร เปิ้นก็ฟังตึงวันน่ะ แต่ว่าก็ตึงบ่โทร ถ้าฟังนี่ฟังตึงวัน เนาะ แม่นน่ะ ครับ วันนี้ไปทางใดอ่ะ วันนี้ไปไหนเด้อ อ๋อ อันนี้ก็วันนี้ก็เฝ้าวัดอ่ะ หลวงพ่อเปิ้นไปพระบาทนะกะ กับศรัทธา กับศรัทธาไปพระบาท อันนี้ตุ๊ลุงก็เฝ้าวัด ลูกก็ได้ไปเหมือนกันพระบาท หมดแล้วกะ อำเภอป่าซางไปหมดแล้วกะ 170 วัดกันเนาะ ยายได้จะไป อ๋อ อ้าว ขอบคุณป้อบุญตันนักๆ เด้อ ครับ ป้อเลี้ยงบุญตัน ป้อเลี้ยงบุญตัน เจริญปอน โอ้ เวลาหลายอยู่เด้อ ไหว้สา กราบไหว้สา กราบไหว้สา หลวงพี่มานิด ถูกต้อง เสียงอย่างอี้ต้องหลวงพี่ มาหาตุ๊ลุง โอ้ย คุณลุงแบบเก่าแท้ๆ เนาะ ตุ๊ลุง ก็เคสนะ ก็ผมก็อธิษฐานน่ะ อธิษฐานน่ะ บารมีปุ๊บปุ๊บติดปั๊บเลยอ่ะ อ๋อ ดีกะ ติด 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 เป็นวันติดผูกพันกันเนาะ นั่นน่ะ วันนี้เฝ้าวัดเนาะ วันนี้เฝ้าวัด เฝ้าวัด วันนี้นะ อยู่เวร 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 วันนั้นมาทอแมวนี่ดีไปอย่างนะ หันผลทันตานิดนะแกเนี่ยได้ แสดงว่าศักดิ์สิทธิ์ ผมมียันแก้หมอ ยันหมาแยง เอาขว้าง เอาระวังถ้ามันโดนหับไผ่ก็จ้างเด้อ ถ้าโดนไปหินนี่นะ มันติดเอว มันแย่งกันล่นกันบนแล่นอย่างลุงว่านะ อันลุงนี่มันมีบทบาทหลายอย่าง ลุงฟังจะเป็นธรรมะก็ได้ ฟังเป็นตลกก็ได้ นอกลุงฟังน้อยเดียวอะ แต่พองดินพองกันเนาะ ใครเขียดหรอ จันนี่กา ฮะ ตุ๊ลุง ลุงมันที่สองฮะ ตุ๊พี่ อย่างว่าอันเจ้ากาน ย่านผมโมมันมีมันน่ะเนาะ จันนี่กา ด่าผัวไปสอนสู มันเคยตายแล้ว นี่ เตะนี่มันมีสองอย่างลุง ธรรมะบันเทิงกับเตะตลกหน่อยนะ แม่นอะ ธรรมะบรรยายก็มีแต่เนื้อธรรมของเจ้า อย่างลุงว่าน่ะ เขาใคร่รับเนี่ย ต้องเล่านิทานตลกหน่อยแทรกในแนวบรรยายธรรมน่ะ แล้วมันก็ มันไข่มีไปแล้ว เดี๋ยวมันว่าไปหมดแล้วนะ ไข่หมดปุ่มแล้วนะ เอาอันหลวงพ่อบุญปันมาน่ะกะ ธรรมนะ เป็นนะ เป็นนะ เริ่มเอาเริ่มไว อ่ะกันเนาะ นั่นกะ น้ำพริกก็ได้กินหลายคาบอ่ะ นั่นน่ะ ได้ฟังสิ่งที่บ่เคยฟัง สิ่งใดเคยฟังแล้วมันชับเข้าใจนะเนี่ย อย่างที่ ครับ ครับ อันที่สองการฟังธรรมนะ เนี่ย มันเป็นอย่างกับคนลืมกันมาตั้งแต่เราอะเนาะ แม่นน่ะ แม่นน่ะ ครับ โอ้ กันลืม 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 เอานะ ลุง โอ้ ขอบคุณหลวงพี่ พุธหน้าปะกัน พุธหน้าปะกันแหม เนาะ แล้วมาพูดกับฟัง ฟังอยู่ โอ้ พูดกับฟังถึงว่าน่ะ ตุ๊ลุงก็ถึงลุกตามปกตินั่นเนาะ แล้วตอนบ่ายบ่ได้ไปไหน ครับ บ่าย 3 ครับ เอาแหม เอาไหว้สาเนอะ ไหว้สา หลวง พ่อมานิต ถาวโร สำนักสงฆ์หอมบุญ หอมบุญ วัดป่า บ้านป่าไม้แดงเนอะ ดอยสะเก็ดเนาะ อ้าว เจริญปอน นมัสการเจ้า โอ้ อันนี้ก็ปูนเส้นพระเจ้าแดง มาแล้ว หายมึนเนาะ แต่ก็ฟังตึงวันเนี่ยเจ้า แต่กะน่ะ แม่อำพรก็หายไปหลายวันน่ะ อันปิ้นนาน อันลื้อโลงใช่ปะ หายไป มันใจกูเนาะ มันติด มันสายหนักเนาะ แม่นน่ะ นั่นกะ เฮาก็เกรงใจเปิ้นน่ะ เปิ้นโทรแล้วโทรแหมมันติดอ่ะ ก็เปิ้นถ่อมนะ ก็นั้นติดแล้วก็หลุดไปอีกอะ นั่นกะ นั่นกะ เดี๋ยวนี้ติดแล้ว เจ้า ฟังตึงวันเจ้า อ๋อ ไหว้พระด้วยนะเจ้า ดีแล้ว ดีแล้วเนาะ ชัดเจนดีอ๋อ ชัดเจนดี ฟังคืน 96 แล้วเนาะ เจ้า ฝนตกตึงวัน โอ้ ดีแล้วกะ ดีแล้วกะ มันปึงข่มสายอะเนาะ จุ่มเนื้อเย็นใจ ฮะ มาตั้งตุ๊ลุงเขาโต๊ะกับดอยอะ มันขึ้นแล้วนี่นะ พวกนี้เฮา เจ้านี่ก็ เจ้านี่หน่อยเดียว เจ้านี่ก็มอกเมยเมืองฝางเนี่ย อันนี้โต๊ะอะ อ่ะ ก็ขอบคุณแม่สุภลักษณ์นักๆ เด้อ อ้าว ขอบคุณกำลังใจ โอ้ เจ้า สาธุ เจ้า บุญฮักษา อันนี้เสียงพระเจ้าแดง เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เพ็ญ แม่เพ็ญว่าไปเลย เจ้า ไหว้สาเจ้า แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตาด้วยแสงไฟ สว่างใจด้วยแสงธรรมเจ้า ฟังชัดเจน ให้กำลังใจตุ๊ลุงเด้อ โอ้ ขอบคุณหลายๆ เน้อ แม่เพ็ญ คนสู้ชีวิตเนาะ เจ้า อาจารย์ขจรไปกับฟังตึงวัน ส่งกระแสไปตังไอ้ขจรพอใจด้วยเน้อ จิตอาสา เจ้า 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 ไม่ได้ฟังอยู่เจ้า ไปตังนิกรชัยน้อยโดย ตังสายปุ่นอะ โอ้ หลายๆ เนาะ อ้าว ขอบคุณแม่เพ็ญนักๆ อ้าว เจริญปอน ไหว้สาเจ้า โอ้ นาบุญเราขวัญกลับมาแล้ว แม่อำพรบ่ โอ้ ตึงวันนะมันบ่ตันเปิ้น เดี๋ยวนี้เต้นแล้วเหรอ ปีอย่างนั้นน่ะ สองละ ห้วยโมง ห้วยโมง ฟังเพลง วินอีกเพลงก่อน เต้นฟังเพลงอยู่วะ ฟังเพลงหลายๆ เพลงแล้ว โอ้ ตุ๊ลุงตื่นตั้งมาลุกตั้งเปิดตั้งมาตี 2 อะนะ ตี 2 ไปสักหน่อย แต่ก็เปิดเพลงไปตามระบบเว็บไซต์อินเทอร์เน็ตเฮา ฟังเพลงกันน่ะ เนี่ย เอา หลายเพลงแล้ว ดีละ ดีละ ฟังเลย ตอนแรกก็ฟัง ตึงวัน โทรตึงวันตัน อ๋อ ขอบคุณแม่อำพรหลายๆ เนอะ เจ้า สาธุ สาธุ แม่อำพรห้วยโมง เอ้า เจริญปอน เจ้า ไหว้พระเจ้า แม่สุพรรณนะเจ้า โอ้ แม่สุพรรณมาแล้ว ห้วยไซ ห้วยไซ เจ้า คืนนี้ แต่ว่าฝนตกวันค่ำตะลุง โอ้ คืน กึ่งคืนหมดอะ โอ้ ดู โอ้ ตกหลายด้วยกันนะ แตะ แตะเลยกะ ว่าปะ ปะก็ไปใจ ก่อนนั้นกะมันตก ฮะ ไอ้ถอบมีตรงพุ้นน่ะ โอ้ มันว่าก็ได้ชั้นเหมือนกันเฮ้ย วันศีล วันศีลเนี่ยก็ได้อยู่อะ มันเทา ขาวอยู่เนี่ย มันยังขาวอยู่นะ ตั้งพีก็ขาว มันออกทำไมวะ เดี๋ยวนี้เห็ดคูน เห็ดมองโปง เห็ดลม เริ่มออกละ คูนหลงนั่นนะ เห็ดใบออกแล้วเนาะ เจ้า เริ่มออกละ หลวงพ่อก็ซื้อมาอยู่ ไอ้กับเห็ดใบนะ เอาดื่มจ่ำก็แล้วแหละ ใจจ้อนนะ มันคืนหมอน่ะนะ เห็ดเหลืองถ้ามงกง อันตังเมืองลำปางเปิ้นว่าเห็ดหยัง เห็ดโซโลอะ แม่จันฟอง เห็ดโซโลอะ เห็ดเหลืองถ้ามงกง เห็ดไข่ห่านนี่กะ มันว่ามันจะเหมือนกันด้วยไหม มันจะว่า มันว่าเหมือนกัน มันบ่มัก บ่มัก ว่าเขาเอามาขายกันขนาดแล้ว ตังคุณยองเปิ้นว่าเห็ดเหลืองถ้ามงกงว่ะ แล้วเห็ดถ้ามงกงขาวก็มีนะ มันก็สีขาว มันคืนหมอเนี่ย มันมื่นอะ มันจังขี้เบอร์นะ ตัว ต้านเนาะ ที่เปิ้นเบอร์กันมันเฮา เห็ดสามัคคีกับเห็ดหามแปด เห็ดคำปันนั่นกันนะ นั่นแหละ เห็ดพี่น้องหลาย เปิ้นว่า เห็ดพี่น้องหลาย แม่นนะ ก็ยินดีแม่สุพรรณดังๆ เด้อ จ้า โอ้ เจ้า ไหว้พระ แม่สุพรรณ พันมงคลนี่ก็นะ เปิ้นก็มาจากห้วยไซเนี่ย เปิ้นเคยขึ้นมาตานวัดพระธาตุดอยน้อยเฮา เจริญปอน ผู้นำบุญเนาะ แม่สุพรรณเนี่ย ผู้นำบุญ เจริญปอน นมัสการเจ้า ตังใด ร่องงัวแดง ร่องงัวแดง สันกำแพง เจียงใหม่ เจ้า ฟังเจ้าแล้วกันแม่ ฮะ ฟังเจ้าแล้วเนาะ โอ้ ครับ เสียงเป็นที่หวาน ยันแมวนั่นล่ะ ยันคอแมวนะ มันได้ผลทันตาได้กับ โอ้โห คาถาตัวลุงนี่ก็ศักดิ์สิทธิ์เหมือนกันนะ ขนาดก็บอกแล้ว คือ 5 บาทอันนี้ กับมือลูกหลานนะ ขอบคุณนะแม่เด้อ สันกำแพงร่องงัวแดงเนาะ เจ้าเก่าเจ้าเดิม ได้เต้นแล้ว เต้นแล้วเนาะ อ้าว ร่องงัวแดง เอ้า เหลือแถม 5 นาทีสุดท้ายเนี่ย 089 955 6506 นะ เจริญปอน ตังกอยเฮา แม่อยู่ไหน อยู่แม่ย้อยสันทราย โอ้ แม่ย้อยสันทรายมาแล้วแด้ แม่ เจ้า ฟังเจ้าแล้วเนาะ โอ้ นี่แหละคือว่าติด ติดแล้ว ติดแล้ว แม่ก็ฟังเจ้าแล้วเนาะ ฝนตกกันนะบ่ เจ้า ฝนตกเจ้า อ๋อ ฝนตกเจ้า ตอนนี้ก็ตกสิสิ ตกอยู่ ขึ้นแล้วนี่ก่อนนะหน่อย เจ้า เมื่อวันตกเจ้า เมื่อวันวานี่ตกดอก ว่านะ ที่นี่นี่มันตกอ่ะ เจ้า เอ้า ขอบคุณเจ้า ขอบคุณ ขอบคุณหลายๆ เด้อ อันนี้ก็แม่ย้อยสันทรายก็ฟังปิ้นประจำ เจริญปอน ไหว้สาเจ้า บ้านโฮ่งเน้อ โอ้ ฟังอีกมาแล้ว นี่ก็แม่สีพันธุ์เหมือนกันเน้อ เจ้า พุธก็ไปวัด แต่ว่าเปิ้นถามกันบ้านดงห้วยเย็นเนี่ย เปิ้นฟังกัน เปิ้นโทรบ่ได้ มันบ่ติดอะตุ๊ลุง อ๋อ ดีกะ อัน พยายามกะ พยายามกดอะ เจ้า แม่สีพันธุ์เขานี่มือโปรแต๊ๆ เนี่ย โอ้ ติดกุกกำอะเนาะ เจ้า เปิ้นก็ เจ้า พยายาม ตั้ง เปิ้น แต่ตั้งก็เอาอยู่หั้นนะ คือละเนี่ย เฮาก็ฟังนะ เปิ้นโทรไปหาลุงหนาน เปิ้นขอฟังเพลง คือละฟังเพลงหยังก่อ เออ ฟังเพลงโตย แต่คือก็ฟังเพลงเจ้า มันน่ะ มันงอก หลากหลาย หลากหลาย ฟังเจ้า แม่นน่ะ โอ้ กำลังใจเนอะ ขอบคุณแม่ศรีพันธ์หนักๆ เนอะ บ้านหงหลงเนาะ เจ้า เออ กำลังใจ เปิ้นบุญ ฟังกัน เขามาโทร เขา เออ ว่า เอา นะ แม่ศรีพันธ์เป็นตัวแทนก็แล้วกันน่ะเนาะ เจ้า เอา เจ้า เป็นตัวแทน ตัวแทนเขาเนอะ แบบ เจ้า เปิ้นฟังกันกู้บ้านเลยนะ นี่ ดีแล้ว ดีแล้ว แต่ว่าวันเกิดท่านมหาดังสาร แล้วเปิ้นอู้กัน จะมาดู โอ้ ว่าวันเกิดกะ วันเกิดท่านพระครูปริยัติรังสรรค์ ด็อกเตอร์ เจ้า เนาะ แม่น แม่น อ๋อ ด็อกเตอร์รังสรรค์เจ้า เปิ้นถามกันเจ้า มันดูไม่ดี ดีละ เปิ้นมา ดีละ ไม่ได้ฟังอู้เนอะ เจ้า นี่เจ้าจะอู้ฟังเนอะ อีเนาะ เออ ขอบคุณหลายๆ เนอะ แม่ศรีพันธ์เนอะ เจ้า บุญฮักษา สาธุ สาธุ เจ้า เจ้า ไหว้สาเจ้า แม่ศรีพันธ์ บ้านหงหลง ตัวแทนพี่น้องตางบ้านหงหลงเนาะ อ้าว เจริญปอน โอ้ ปอเสี่ยวเข้ามาแล้ว ต้องดีใจเนอะ ดีใจเนอะ เออ ปอเสี่ยวชายเฮา เหล็กกันทา น้ำดิบน้อย ดงนิมิตเนาะ อันน่ะ เออ มันก็ตกดีอะได้เนาะ เออ เออ เอา ตามอัตภาพก็อยู่ดีสบายอยู่อะนะ เออ ขอบคุณหลายๆ เนอะ ปอเสี่ยวเนอะ ส่งกำลังใจไป เป็นกำลังใจให้กัน ส่งกำลังใจไปตังโรงพยาบาลปุ้นตวยเนอะ ตังคุณแม่ แม่สวยไล กิตติวงศ์นะ คงจะได้ออกวันนี้วันพุธละ เปิ้นไปโฮงยา เจริญปอน นมัสการครับ โอ้ ไหว้สา ไหว้สา เป็นสายมงคลสุดท้ายเนอะนี่นะ ครับผม เออ ตาย ฮะ ไม่ได้เกือบบ่ตัน เออ อาจารย์ เกือบบ่ตัน อาจารย์นิพนธ์นะ ครับผม ตุ๊ปีนิพนธ์ พระยาโนเนาะ พัทธะครับ ฮะ พัทธะอีกอะ ครับ พัทธะ พัทธะยาโน พัทธะยาโนเนาะ ครับ ฟังทุกวันนะ บางวันก็โทรมาบ่ติด มันไม่ทันเปิ้นเนาะ เออ เออ วันนี้ วัดพระธาตุ กลับมาวันนี้ทำน้อย ฟังทุกวันนะครับ วันนี้ก็พูดถึงเรื่องไม้โป๋ยนะครับ วันนี้ไม้โป๋ย เออ ไม้โป๋ย ไม้โป๋ยนะกะ ไม้โป๋ยมันเป็นภาษาไทยเขาเรียกไม้ตะแบก อ๋อ ไม้โป๋ย เนี่ย ตระกูลไม้โป๋ยนะครับ เป็นไม้อินทนิลก็ เออ เหล่าโป๋ยเนาะ เนี่ย ตะแบกนี่เนาะ ตะแบก ส่วนไม้โจ้กนั่น ไม้โจ้ก ไม้โจ้ก ทั้งใต้ ทั้งภาคกลาง ภาคเนี่ย เขาเรียกไม้ตะขอ ไม้ตะขอ ไม้มันโจกเลยนะ ครับ ไม้มันโจกเนี่ยครับ อ๋อ ดีจ้ะ ตะขอ ภาษาไม้นะครับ ภาษาไทย เอา ขอบคุณตุ๊ปีนิพนธ์หนักๆ เนอะ ครับ นมัสการครับ พัทธยาโนเนี่ย วัดพระธาตุดอยสะเก็ดเนอะ เปิ้นมาบอกจื่อไม้ ไม้โป๋ยนี่เปิ้นฮ้องภาษาไทยว่าไม้ตะแบก ตะแบกบ้าน่ะ ไม้มันโจกนี่ว่าไม้ตะขอไอ้เนอะ โอ้ ขอบคุณตุ๊ปีนิพนธ์ พัทธยาโนหลายๆ เนอะ เปิ้นก็มาฟัง เอา ศรัทธาญาติโยมขอสุมาด้วยเนอะ ตี้เปิ้นโทรมา แล้วก็จะไปถอดใจ ผู้เปิ้นก็โทรมาแถมเนาะ ตุ๊ลุงก็จบเวลาแล้วนี่ ขอนำรายการจากลาศรัทธาไปก่อนเนอะ เดี๋ยวสวดมนต์ด้วยกันกับวัดจิรินทร์ สายที่ 1 ก็ปี้หนานดิบนะ หมอเลิน พรหมมาแบนป่าเบาะ สายที่ 2 แม่อวนนะ แล้วก็แม่สายพินทุ่งชะ ตุงสานลำปางเนอะ ขอบคุณแม่สายพินโตยตี้เปิ้นโทรมา เป๋นก๋ำลังใจ๋ตุ๊ลุงโตย ยายน้อยกาดนัดโตย แล้วก็ป้า อันนี้ก่อนเนี่ย สันทรายโตยนะ ป้าเป้า ป้าเป้า สันก๋ำแปงนะ สันก๋ำแปงนะ แม่จาสีเพ็งโตย เห็ดถอบออกตี้วัดสันขยอม ห้าหน่วย แล้วก็ป้าแก้วโบกกองห้า สันตุ่นแหน แม่คือดอยสะเก็ด เจริญพร ขอบคุณเนอะ แม่จา แม่เรือน แม่จันเรือนใส จากเวียงตาการ อ้ายโควิด ดอยหลังถ้ำ แม่ปราณี สุทธิน่าน ตุ่นผึ่ง ป้อบุญตัน ป่าไร่ เจดีย์สามยอด แล้วก็หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ ป่าไม้แดงเนอะ สันพระเจ้าแดง แม่สุภลักษณ์ แม่เพ็ญขาวเตี้ยนะ แล้วก็มีแม่อำพร ห้วยม่วง แม่สุพรรณ จากห้วยไซ บ้านธิเนอะ แล้วก็บ้านร่องงวดแดง สันก๋ำแปง เจียงใหม่ แม่ย้อย สันทราย แม่ศรีพันธ์ บ้านหุงหลง ปอเสี่ยวชัยเฮาโดยดีใจเนอะ ปอเสี่ยวชัยเนอะ แล้วก็หลวงพี่นิพนธ์ พัทยาโน จากพระธาตุดอยสะเก็ดนะ ตึงหมด 22 สายด้วยกัน ขอบคุณเนอะ ปุดหน้าปะกันใหม่เนาะโยมเนาะ วันนี้นำรายการจะลาศรัทธาไปก่อน โชคดีมีชัยเหมือนกันจุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง